بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وآله وصحبه أجمعين. އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު، ގައުމީ މަޖިލީހުގެ މެމްބަރުން، ހަރުގެ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ލޮބުވެތި ޕާޓީގެ މެމްބަރުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ސިލްސިލާ ގޮތެއްގަ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގެ ރެއެއްގަ ބާއްވާ ހަރުގެ ޖަލްސާއަށް ތި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ޕާޓީގެ ހަރަކާތްތައް އަދި މިއަށްވުރެ އިތުރު ކުރުމުގެ ވިސްނުމެއް ޗެއާޕާސަންގެ އެބަހުރި. އެހެންކަމުން ކުރިއަށް އޮތް ދިހަވަރަކަށް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕާޓީގެ މެމްބަރުންނަށް އެ ހަރަކާތްތަކުގެ ތަފްސީލުތައް ހިއްސާކުރަމުން ދާނަން. އަދި އެ ބައްދަލުވުންތައް ޕާޓީގެ ފަރާތުން މިހާރު ދަނީ ކުރިއަށް. އަދި އަޅުގަނޑުމެން މި ހަރުގެ ޖަލްސާތަކާ އަދި ޕާޓީގެ މިފަދަ އާއްމުން ބައިވެރިކޮށްގެން މި ބާއްވާ، އާއްމު މެމްބަރުން ބައިވެރިކޮށްގެން މި ބާއްވާ އެކި އެކި ހަރަކާތްތަކުގެ ހަގީގީ މަޤްޞަދަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން. ސިޔާސީ އިދިކޮޅު ޕާޓީގެ އެންމެ ބޮޑު ވާޖިބަކީ އެއީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެން ޕާޓީގެ ވަރަށް ގިނަ، ހަމަ ވަރަށް ގިނަ ބޭފުޅުން މިހާރަކަށް އައިސް ވިދާޅުވަމުން ގެންދަވަނީ މަގުމަތީ ހަރަކާތަށް އެމްޑީޕީ ނިކުންނަން. އެ ކަމަށްވެސް އެމްޑީޕީން އޮތީ ތައްޔާރަށް. އެހެންނަމަވެސް އެ ވަގުތާ ހާލަތު އަޅުގަނޑުމެން ޖެހޭނީ ބަލާފަ އެންމެ ރަނގަޅު ވަގުތުގަ މަގުމައްޗަށް ވެސް ނިކުންނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން 2013 ވަނަ އަހަރު އަޅުގަނޑުމެން އެ އިންތިހާބުން، ރިޔާސީ އިންތިހާބުން ބަލިވުމަށް ފަހުގަ އަޅުގަނޑުމެން މަގުމަތީގަ މުޒާހަރާއަކަށް، މާނަވީ ގޮތެއްގަ މުޒާހަރާއަކަށް ނިކުތީ 24 ނޮވެމްބަރު 2014 ވަނަ ދުވަހު. އަދި ސަރުކާރުގެ، އެހެންނަމަވެސް އޭރުގެ ސަރުކާރަށްވުރެސް ހާލަތު ނުބައި ކަމަށް އަޅުގަނޑުމެން ކެމްޕޭނުގަވެސް ދަންނަވަމުން ގެންދިޔައިން ރައީސް މުއިއްޒު ރައީސް ޔާމީނަށްވުރެ ދެގުނަ ނުލަފާވާނެ، ދެގުނަ ނުބައިކޮށްހޭ ވެރިކަން ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮށްދޭނީ. އެ ބުނާ، މި ޕޯޑިއަމްގަ އެކި އެކި ބޭފުޅުން އެކި ރާގުގަ އެ ދުވަހުގަ އެ ދެއްކެވި ވާހަކަ މިހާރު ރާއްޖޭގެ ރައްޔިތުންނަށް ތެދުކަން ގަބޫލު ކުރެވޭނެ. އެހެން ބޭފުޅަކަށް މިއަދު އެއުޅެނީ ސަރުކާރުގެ ވެރިޔަކަށް އެއުޅެނީ ރާއްޖޭގެ ރަށަކަށް ވެސް ނޭރިގެން. ރާއްޖޭގެ ރަށަކަށް އަރަން ގޮސް ޖެޓީ މައްޗަށް ކައިރިކޮށްލީމަ ހެއްދެވި ނެހެއްދެވިއަށް ގޮވާ މިރަށަށް ނޭރޭނެ ކަމަށް ބުނެ ބޭރުކޮށްލަމުން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. ރާއްޖޭގެ ރައްޔިތުންނަށް ދަތިވެއްޖެ، ވިޔަފާރިތައް ހުއްޓިއްޖެ، ގިނަ ވިޔަފާރިތައް އެދަނީ ބަނގުރޫޓުވަމުން. އަދި ކިއެއްތަ؟ ބެންކުގަ ހުރި ފައިސާކޮޅު ވެސް ލިބޭނެ ކަމުގެ އުއްމީދު މިހާރު އެދަނީ މަޑުމަޑުން ގެއްލެމުން. އާދެ، މިރޭ މި ހަރުގެ ޖަލްސާގަ ފުރަތަމަ ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ޕާޓީގެ ޔޫތް ރިސޯސް ކޮމިޓީގެ މުގައްރިރު އަޒްމީން، މުހައްމަދު އަޒްމީން އަޒޫ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޕާޓީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު، ޖަލްސާ ވަޑައިގެން ތިއްބެވި ގައުމީ މަޖިލިސް މެމްބަރުން އަދި ޕާޓީގެ އިސް ބޭފުޅުން، މި ޖަލްސާ، މިހާރުގެ ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ދުވަސްކޮޅެއް ވެއްޖެ އަޅުގަނޑު މި ޕޯޑިއަމްއަށް ނާރާ، ކުޑަކޮށް ނުފަރިތަ ވެދާނެ. އެކަމަކު އަޅުގަނޑު މިއަދުގެ އަޅުގަނޑުގެ ޒިންމާއިން ކުރިއަށް ދާނެ. މިހާރަކަށް އައިސް އަޅުގަނޑުމެންނަށް ގިނަ މީހުން އަދި ހާއްސަކޮށް ޒުވާނުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ސިޔާސީ ކަންކަން އެއީ ވަރަށް ހަޑިމުޑުދާރު ކަމެއް ގޮތުގަ ނަގާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އަޅުގަނޑު ގާތްގަނޑަކަށް މީގެ 20އަކަށް އަހަރު ކުރިއަށް ޖެހިލާނެ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ގިނަ ކަންކަމަކީ އޭރުގަ މަނާ ކަންތައް. އެއްވެ އުޅުމަކީ މަނާ ކަމެއް. ހިޔާލު ފާޅު ކުރުމަކީ އޭރުގަ ޖަލަށް ދާން ޖެހޭ ވަރުގެ ކަމެއް. ސިޔާސީ މަގާމަކަށް ކުރިމަތިލުމަކީ އޭރުގަ ބޮޑު ބިރެއް. އެކަމުވެސް އޭރުގަ މި އެމްޑީޕީން ދިޔައީ އެކަންކަމަށް އަޑު އުފުލަމުން. އަނިޔާވެރިކަމުން މިންޖުވެ، މިނިވަންކަމާ ޑިމޮކްރަސީ ހޯދި ގޮތް މިހާރުގެ މީހުން ކޮންމެސް ވަރަކަށް އެބަ ހަނދާން ނެތޭ. 18 އަހަރުގަ ވޯޓު ލުމަށް އޭރުގެ ޒުވާނުން ނުކުމެ ކުރި ހިތްވަރުގަދަ ޖިހާދު ބޮލާލާ ޖަހައިފި. ގައުމުގެ ކުރިމަގު ކަނޑައެޅުމަށް މާޒީން އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަނެ، އަދަށްވުރެން ފަހި މާދަމައެއް ހޯދަން މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުގެ ހަނދާނުގަ ވަރަށް ބޮޑަށް ހުރޭ އަޅުގަނޑުގެ މި އެމްސީ އަންވަރު ދަމާ ކޫއްތާފަ މަގުމަތީ ގެންގޮސް ހައްޔަރު ކުރި ދުވަސް އަޅުގަނޑު ހަނދާން ހުރޭ. އޭރު އަޅުގަނޑު ވެސް މިއަށްވުރެން ތަންކޮޅެއް ޒުވާން، މިހާރު އަދި ހެޔޮވަރު ވަރަކަށް ބޮލުގަޔާ ތުނބުޅިގަ ނުރަޖަހާލާފަ ހުއްޓަސް. އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ، ހަމަ އިއްޔެ ފެނުނު މަންޒަރެއް ހަނދާން ހުރޭ. މިއިންނެވި އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދަށް ފެބްރުއަރީ 7ގަ ކުރި އަނިޔާ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. މިއިން ފަލާހުއަށް ކުރި އަނިޔާ ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. މީ ހަމަ އިއްޔެގަ އަޅުގަނޑު މިހާރު ލޯ މަރާލިޔަސް އަޅުގަނޑަށް ފެނޭ. އަޅުގަނޑުމެންގެ މި އިސްލާހީ މަސައްކަތުގަ މަސައްކަތް ކުރުމުގަ އުޅުމުގެ ތެރޭގަ އަދި މަސައްކަތް ކުރަމުން ދިޔަ އަޅުގަނޑުމެންނާ ދުނިޔެ ދޫކޮށްފަ ތިބި މީހުން އަޅުގަނޑަށް މިހާރުވެސް ލޯ މަރާލިޔަސް އަޅުގަނޑަށް ފެނޭ. މި ކުރި ހިތްވަރުގަދަ ޖިހާދުގަ، އެމްޑީޕީން މި ކުރި ހިތްވަރުގަދަ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ފޮނި އެއް މޭވާއަކީ ހަމަގައިމުވެސް އެ ފެހި ގާނޫނު އަސާސީ. އެކަމަކު، މި ސަރުކާރުން އަޅުގަނޑަށް ފެންނަނީ އެ ގާނޫނު އަސާސީ ބޭނުން ކުރަނީ ބަތްކައްކާ ކުޅެން ގެންގުޅޭ ކަރުދާސް ގަނޑެއްގެ ގޮތުގަ މި ސަރުކާރުން މިހާރު އެ ގާނޫނު އަސާސީ ހަދާފި. އެއްވެސް ހަމައެއް ލަމައެއް ނެތި ކަންކަން ކުރަމުންދާތަން ފެންނަނީ. ސިޔާސީ މަގާމްތަކުގަ ތިބި މީހުންގެ އަދަދު އިނގޭނެ މީހަކު ހަމަގައިމުވެސް މިތާކު ނީންނާނެ. އަޅުގަނޑަކަށް ހަމަގައިމުވެސް ނޭނގެ މިހާރު މި ސަރުކާރުގެ އޮފީސްތަކުގަޔާ މިނިސްޓްރީތަކުގަޔާ މިތަންތާގަ ސިޔާސީ މަގާމުގަ މީހުން ތިބީ ކިހާ ވަރެއްކަން އިނގޭނެ މީހަކު މި ރާއްޖެއަކު އަޅުގަނޑަކަށް ހީނުވޭ. މި ސަރުކާރު ބޮޑުންނަށް ތިބި މީހުންނަށް ވެސް ނޭނގޭނެ ލެފަ ތިބީ ކިހާ ވަރަކަށް. އެވަރަށް ލާފި. އޭގެ އިތުރުން އަޅުގަނޑަށް މިހާރު ފެންނަނީ މި މާލޭގަ މިހާރު ފެންނަނީ މަޖިލީހާ މުޅި ސަރުކާރު އަދި ދެންވެސް ހުރި ކަމެއް. މުޅި މުށުތެރެއަށް ލައިގެން ހުރިހާ ބާރެއް އެއްކޮށްގެން އުޅެމުން ގޮސް އެންމެ ފަހުން ލަގޮނޑިއަށް ކެތްނުވެގެން އެންމެ ފަހުން ވެސް އެ ދިރުވާލީ ބެންކް އޮފް މޯލްޑިވްސް. ރަނގަޅު ނޫންތޯ؟ މިހާރު އެތަނެކޭ ފެނަކައެކޭ މީ ތަންތަން ހިންގާ ގޮތަށް ބެންކް އޮފް މޯލްޑިވްސް ދިރުވާލާފި. އެކަމު އެކަން ވެސް އަޅުވަން އުޅުނީ އިދިކޮޅު ގޮތުން. އެކަން ވެސް ނުވި. މާލެ ތެރޭގަ މިހާރު މަސްތުވާތަކެތީގެ ކަންތަކާ ފޭރުމާ ޓެކުމާ ފޭރުން އާއްމު ވެއްޖެ. ސުވާލަކީ، އިސްލާހީ ހަރަކާތުން ލިބިފައިވާ ފައިދާތައް އެއްކޮށް ވެއްޔާ މޮޑެވުނީތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދިވެސް އުއްމީދު އެބައޮތް. މާޒީގެ އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ ފަހުލަވާނުން ކުރި މަސައްކަތުން ފިލާވަޅުތައް އަޅުގަނޑުމެން އެމްޑީޕީން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭ. ދިވެހިންނަށް ދިމާވާ ކޮންމެ ކަމެއް، މި ރާއްޖެއަށް ދިވެހިންނަށް ދިމާވާ ކޮންމެ ކަމެއްގަ އަބަދުވެސް އެންމެ ކުރީގަ ތިބޭނީ އަޅުގަނޑުމެން އެމްޑީޕީ. އަބަދުވެސް ތިބޭނީ. ލޯނު ނުލިބިގެން ކިޔަވަން ނުދީފަ ތިބި ކުދިން، މަހުގެ ހަމަ އަގު ނުލިބިގެން އެއްވެސް ކަމެއް ނުކުރެވިފަ ތިބި މަސްވެރިން، ފްލެޓާ ބިމުގެ އިންތިޒާރުގަ އެތައް ދުވަހެއް ވަންދެން އިންތިޒާރު ކުރަމުންދާ، އިންތިޒާރުގަ ތިބި އެތައް ބަޔަކު، މި ސަރުކާރުގެ އަރިހުން އެ ދަންނަވާ އާދޭސް ރައީސް މުއިއްޒުއަށް އަޑު ނީވުނަސް، އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އަޑު އިވޭ. މި ސަރުކާރުން އެކަމުގަ ހުރި ހިތާމައާ ކެކުޅުން އިހުސާސް ނުވިޔަސް، މި ޕާޓީގަ މިތިބަ ކޮންމެ މެމްބަރަކަށް ވެސް އެކަން އިހުސާސް ކުރެވޭނެ. އެފަރާތްތަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ އެންމެ ވާހަކައެއް. މި ޕޯޑިއަމަށް ވަޑައިންނަވާށޭ. މި ޕޯޑިއަމަށް ވަޑައިންނަވާށޭ. މި ގައުމުގަ އިސްލާހަށް ކުރި ހުރިހާ މަސައްކަތެއް، މި ގައުމުގަ އިސްލާހަށް ކުރި ހުރިހާ މަސައްކަތެއްގެ ފެށުން ފެށިފަ އޮންނާނީ މި އެމްޑީޕީގެ ޕޯޑިއަމްގަ. މީނަ ނުކެރޭނެ މިހާރުގެ ތިބަ ސަރުކާރުގަ ތިބި ބޭފުޅުންނަށް ދައްކަ ދަންނަވާކަށް. އިސްލާހުގެ މަގަށް، އިސްލާހުގެ މަސައްކަތަށް ކުރި އެއްވެސް މަސައްކަތެއް ނޯންނާނެ ބޭފުޅުންނެއް. މިހާރުވެސް އެ ދަނީ މި ގައުމު ހަލާކުގެ މަގަށް ވައްޓާލަން. އިސްލާހުގެ މަގަށް އެއްވެސް މަސައްކަތެއް ފަށާފަ އެކަމަކު ވެއްޖިއްޔާ ފަށާފަ އޮންނާނީ މި އެމްޑީޕީގެ ޕޯޑިއަމް. ހުރިހާ އެންމެންނަކީ ޕޯޑިއަމްގަ ވާހަކަ ދައްކާނެ ބައެއް ނޫން. ހުރިހާ އެންމެންނަކީ މިކަމާ ބެހޭގޮތުން ވާހަކަ ވެސް ދައްކާނެ ބައެއް ނޫން. ވިސްނާނެ ވެސް ބައެއް ނޫން. އެކަމު އަޅުގަނޑުމެން މިއަދު މިކަންކަމާ ވިސްނަން ޖެހޭ ދުވަސް އެބަ އާދޭ. މިއަދު 18 އަހަރު ފުރިގެން ނޫނީ 19 އަހަރު ފުރިގެން ހިލޭ ޑިގްރީ ޕްރޮގްރާމް ހަދާ ކުއްޖާޔަށް އެ ޑިގްރީ ޕްރޮގްރާމް އަޅުގަނޑުމެން ޒުވާން އިރު، އަޅުގަނޑުމެން ކިޔަވަން ނިކުތް އިރު، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އެވަރުގެ ލާރި ނުލިބުނީމަ އަޅުގަނޑުމެންނަކަށް އެވަރަކަށް ނުކިޔެވުނު. އެކަމް ފަހުން ކިޔަވަން އުޅެވުނު. އެ ކުއްޖާއަށް އިނގޭބާ ހިލޭ ޑިގްރީ ޕްރޮގްރާމް ހެދުނީ މި އެމްޑީޕީން ކުރި މަސައްކަތުން. ބޭސްފަރުވާ ސަލާން ޖަހަން ނުޖެހި، ބޭސްކޮށްލައިގެން ނުކުމެވެނީ، ހިލޭ ނުކުމެވެނީ، މީ އެމްޑީޕީން ކުރި މަސައްކަތެއް. މީ އަޅުގަނޑުމެން މާޒީގެ ތެރެއިން ހަނދާން ނައްތާލަން ނުޖެހޭ ކަންތައްތައް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ 2026ގެ ކައުންސިލް އިންތިހާބަށް، 2028ގެ ރިޔާސީ އިންތިހާބަށް މިކަންކަމާ ބެހޭގޮތުން ވިސްނާލާށޭ. މިހާރުގެ ޒުވާނުން ވިސްނާލާށޭ. ވިސްނާލާފަ މާޒީގަ މި އެމްޑީޕީ ކުރި މަސައްކަތްތަކާ ބެހޭގޮތުން ވިސްނާލާފަ އަޅުގަނޑުމެން މި ކޮރަޕްޓް ސަރުކާރަށް ނޫނެކޭ ބުނަން ޖެހޭ ދުވަސް ވަރަށް އަވަހަށް އެބަ އާދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ހަރުގޭތަކުގަ އަހަރެއްޖިއްސުރު ފަރާތް ޖަހާ ހަމަ މި ބަހައްޓަނީ ފަހުރުވެރި ކިއުބާ ދަތުރުފުޅު. ބައެއް ބޭފުޅުން އަޅުގަނޑަށް ފޯނުން އެބަ ބުނޭ، ބަލަ ތީ ކޮން ޒަމާނެއްގެ ލަވައެއްހޭ ތިތާގަ ތި ޖަހަނީ؟ އެ ބޭފުޅަކަށް އެނގިވަޑައެއް ނުވޭ ރާއްޖޭގެ ރައީސަކު ފުރަތަމަ ފަހަރަށް އަލިފްދާލަށް ވަޑައިގެން އުޅުއްވާ ކަމެއް. އެ ބޭފުޅުންނަކަށް އަދި އެނގިވަޑައެއް ނުގަންނަވާ އަލިފްދާލު މަޖިލީހުގަ ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ ރައީސަކު ތަގުރީރެއް ކުރެއްވި ކަމެއް. އެ ބޭފުޅުންނަކަށް އަދި އެނގިވަޑައެއް ނުގަންނަވާ އަލިފްދާލުގެ ސެކްރެޓަރީ ޖެނެރަލްއާ ރާއްޖޭގެ ރައީސަކު ބައްދަލުކުރި ފުރަތަމަ ފަހަރު ކަމެއް. މި ހައްތާވެސް ފުރަތަމަ ކުރި ކަންތައްތައް ކަމަށް ވާތީވެ ރާއްޖޭގެ ޓިކްޓޮކް ހަދާ ޅަ ޒުވާނުންނަށް ފައިސާ ދީގެން ޓިކްޓޮކް ނެރެމުން ދަނީ. އަޅުގަނޑުމެން ވެސް އޭގެ ތެރޭގަ ބައިވެރިވެލައިގެން އަޅުގަނޑު ހިތަށް އެރީ މިރޭގެ ފަހުރުވެރި ކިއުބާ ދަތުރުފުޅޭ ޖަހާން. އާދެ، މިރޭ ދެން ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ވަރަށް ޚާއްޞަ ކަނބަލަކަށް އަންހެނުންގެ ރޫހުގެ. ދެން ޕާޓީގެ ހުރިހާ ހަރަކާތްތަކުގަ ވެސް އުޅުއްވާތަން ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ފެންނާނެ. މަންދި ޒުބޭރު، އަޅުގަނޑުގެ މަންދި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެމްޑީޕީގެ ލީޑަރޝިޕް، ޖީއެމް މެމްބަރުން، އަޅުގަނޑުގެ އެކުވެރި އެމްޑީޕީ މެމްބަރުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮންމެ ބަޔަކު ވެރިކަމުގަ ތިއްބަސް، ކޮންމެ ޕާޓީއަކުން ސަރުކާރު ހިންގި ކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގެ ދައުލަތް ހިންގުމުގެ ނިޒާމު ބޮޑު ޖޯކަކަށް ވެގެން ނުވާނެ. މިހާރު މި ސަރުކާރު އަޅުގަނޑަށް ފެންނަނީ އެކި ކަހަލަ މަންޒަރުތަކުން މުޅިން ވެސް ޖޯކެއްހެން ހިނގަމުން ދާތަން. މިހާރު މިއޮތް ޕީއެންސީގެ ސަރުކާރު ދެމިއޮތުމުގެ އެންމެ ބޮޑު އެއް ބިރަކީ ވެސް ރާއްޖޭގެ ދައުލަތް ހިންގުމުގެ ނިޒާމު މި ޖޯކެއް ކަމަށް ގިނަ ދިވެހި ރައްޔިތުންނާ އަދި ބައެއް ބޭރުގެ ފަރާތްތަކުން ވެސް މި ބީދައިން ދެކެން ފެށުން. މިސާލެއް ދަންނަވާ ނަމަ، ދާދި ފަހުން އޭރު ހުންނެވި ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވަކިކޮށް، އަވަސް އަވަހަށް ސަރުކާރުން ސިއްރު ސިއްރުން ބޭނުންފުޅުވި ބޭފުޅަކު ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރެއްވީ ސިޔާސީ މަގާމެއްގަ ހުންނެވި ސިޔާސީ ބޭފުޅެއް. މިނިވަން މުސްތަގިއްލު މުއައްސަސާއެއްގެ ވެރިޔަކަށް އައްޔަން ކުރަން ވީމާ، މަޖިލިސް ޗުއްޓީގަ އޮވެސް މިކަން ފަސޭހައިން ކޮށްލެވޭ. އެކަން ކުރަން ބޭނުންވީމާ، އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް ބޭނުން ކަމެއް ކޮށްލާނެ ސިޔާސީ މީހަކު އެތަނަށް ގެނެސްލުން އެއީ އެބޭފުޅުންނަށް ވަރަށް ފަސޭހައިން ކޮށްލެވުނު ކަމެއް. އެހެން ނަމަވެސް، ލަދުވެތި އެހާމެ ހިތާވެރި ކަމަކީ، އިޒްރޭލް ޕާސްޕޯޓް ބޭން ކުރަން ނޫނީ މަނާ ކުރަން ލަސްވަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޕޯކްސްޕާސަން ވިދާޅުވާ ގޮތުން ނަމަ، މަޖިލިސް ޗުއްޓީގަ އޮވެގެން. މިއީ ހިތާމަހުރި ކަމެއް، އެހެން ނޫންތޯ؟ އެބޭފުޅުންނަށް މުހިއްމު ވަނީ އެބޭފުޅުން ވިދާޅުވާހާ ކަމެއް ކުރާނެ ޕަޕެޓެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަކަށް ލުން. ކަތިލަމުންދާ، އަނިޔާދެމުންދާ އިޒްރޭލްގެ އަނިޔާއިން ކެތްނުވެގެން މަރަމުން އެދަނީ އެތައް ކުޑަކުދިންނަކާ އެތައް މުސްކުޅިން. މިކަން ހުއްޓުވަން އެބޭފުޅުންނަށް ލިބޭ ފުރުސަތުގަ އެބޭފުޅުންނަކަށް އެހާ މުހިއްމު ކަމެއް ކަމަކަށް ނުފެނުނު. މިކަން ކުރެވެން އަންނަނީ ހަމަ މަޖިލިސް ޗުއްޓީ ނިމިގެން އިނގޭތޯ. މިހެން މިހާ ފާޅުކަން ބޮޑުކޮށް ދައުލަތުގެ އެއްބާރުގެ ފަރާތުން ދައުލަތުގެ އެހެން ބާރެއްގެ މަސައްކަތަށް ރައްދުވާ ގޮތަށް ދޮގުހަދަން ފެށީމާ، މުޅި ގައުމާ މެދު، މުޅި ނިޒާމާ މެދު ރައްޔިތުންގެ އިތުބާރު ގެއްލޭ. މި ގައުމު ގައުމެއްގެ ގޮތުގަ އެންމެ ލަދު ބަޣާވާތެއް ކުރަން އުޅުނު ކަމުގެ ތުހުމަތު އިއްވި ދުވަސް. އެހެން ނަމަވެސް، ހެއްވާ ކަމަކީ ބޭންކް އޮފް މޯލްޑިވްސް ބޯޑުގަ ތިއްބެވީ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު މުޢިއްޒު އައްޔަން ކުރައްވާފަ ތިބި ބޯޑު މެމްބަރުން. ކާޑުގެ ޑޮލަރު ލިމިޓް ކަނޑާލަން މަޝްވަރާ ކުރެއްވީ ވެސް މިދެންނެވި ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓް ފިނޭންސް މިނިސްޓަރާ، އާދެ، ފިނޭންސް މިނިސްޓްރީއާ. ނޭނގި ހިނގި ކަމެއް ނޫން މީކީއެއް. އެކަމު ހީވީ ކުއްލި ސިހުމެއް މުޅި ސަރުކާރަށް ލިބި، މުޅި ދައުލަތް ހުއްޓޭވަރުގެ ބޮޑު ކަމެއް ސަރުކާރަށް ކުރިޔާލާ ނޫނީ ދުރާލާ ނޭނގި ވެގެން އުޅުނުހެން. އަދި އެއަށްފަހު ބޭންކަށް އެތައް ދިގު ހިދުމަތްތަކެއް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންގެ އިސްތަށިފުޅުގަ ދޮގު އިލްޒާމް އަޅުވާ، އެކަމުން ރެކެން މުޅި ސަރުކާރު ތެޅިގެން މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔަ. މީ ކިހާ ލަދުވެތި ކަމެއްތޯ؟ ސިޔާސީ ގޮތުން ކުރި ހޯދާ ނޫނީ ސިޔާސީ ޕޮއިންޓުކޮޅުން ހޯދުމުގެ ބޭނުމުގަ ގައުމުގެ މާލީ ނިޒާމް އަނދަވަޅަކަށް މި ވައްޓާލީ ވަރަށް ގައުމާ މެދު ކުލުނެއް ނެތީމަ، އެހެން ނޫންތޯ؟ އަދި ދާދި ފަހުން ބޭންކްގެ ސީއީއޯ މަގާމަށް އަނެއްކާވެސް އައްޔަން ކުރެއްވީ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު މުޢިއްޒުގެ ކެބިނެޓް ސެކްރެޓަރީ އަކަށް ހުންނެވި ސިޔާސީ ބޭފުޅެއް. ދެން ވިސްނަވާ، ބޭންކް އޮފް މޯލްޑިވްސް ސިޔާސީ ވާނެ މިންވަރު. ސިޔާސީ ނުފޫޒު ވަދެ މުޅި ނިޒާމަށް ވެގެން ދާނެ ގޮތާ މެދު އަޅުގަނޑުމެން އެންމެން ފިކުރު ކުރަން ޖެހޭ. މީކީ ކުޑަ ކަމެއް ނޫން. މިދެންނެވީ މުޅި ނިޒާމު ހަލާކުކޮށްލާ ވަރުގެ ކަމެއްގެ ވާހަކަ. އަޅުގަނޑުގެ އުއްމީދަކީ ދެންވެސް ސަރުކާރުން އެއްޗެއް ވިސްނި، ކަންކަން ގައުމާ މެދު އަދި މުޅި ދައުލަތް ހިންގާ ނިޒާމާ މެދު ރައްޔިތުންގެ އިތުބާރު ނުގެއްލޭނެ ގޮތަށް ސަރުކާރުގެ އަމަލުތައް ބެހެއްޓެވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އިސްލާހީ މި މަސައްކަތުގަ އެމްޑީޕީން މިކުރާ ދަތުރުގަ ބަރަކާތްލެއްވުން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އެ ކޮންފަރެންސްގެ ބައިވެރިވެގެން މިހާރު ގައުމީ ޔުނިވަރސިޓީ ކުދިންނަށް ވެސް ޕިއްޒާ ކާންދީ، އެ ޕިއްޒާ ޕާޓީގަ ވެސް ކޮންފަރެންސްގެ މޮޅު ތަގުރީރުގެ އަޑު އިއްވަމުންދާ ވާހަކަ ޓްވިޓަރުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ފޭސްބުކްގަ ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެ ތަގުރީރުގެ މޮޅުކަމުގެ ވާހަކަ ދައްކަވަމުން ގެންދަވާތަން އަޑު އެބަ އިވޭ. އެހެންނަމަވެސް އަދި ގައުމެއްގެ ވެރިޔަކާ ބައްދަލު ކުރި ވާހަކައެއް އެއްވެސް މީޑިއާއަކުންނެއް ނުކިޔާ. މުޅިން ވެސް ފޮރިން މިނިސްޓަރުންނާ، ވެސް ރާއްޖޭގެ ކަންނޭނގެ ފޮރިން މިނިސްޓަރާ ބައްދަލު ކުރަނީ. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ އަނެއްކާވެސް ވަރަށް ޚާއްޞަ ފަރާތަކަށް، އަޙްމަދު އަންވަރު، އެއީ ދާއިރާގެ ނާއިބް ރައީސެއް އެމްޑީޕީގެ ފޯކައިދޫ ދާއިރާގެ. އަންވަރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على من لا نبي بعده. އެމްޑީޕީގެ ލީޑާޝިޕްގެ އިސް ބޭފުޅުން، ގައުމީ މަޖިލީސްގެ މެމްބަރުން އަދި ޕާޓީއަށް ކެނޑި ނޭޅި ހިދުމަތް ކުރަމުންދާ ޕާޓީގެ އެންމެ އަގުބޮޑު ރައުސުލް މާލު ކަމުގަވާ ޕާޓީގެ ލޮބުވެތި މެމްބަރުން، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މި ލައިވް ބައްލަވަމުން ގެންދަވާ އެންމެހާ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދާދި މިދާކަށް ދުވަހަކު އަޅުގަނޑުމެން އެހެން ބަޔަކާ ވެރިކަން ހަވާލުކޮށްފަ، ފަހަތަށް އެމްޑީޕީ ޖެހިލި އިރުގަ މި ގައުމު އޮތް ހާލަތާ، މިއަދު ދިވެހި ރާއްޖެ މިއޮތް ހާލަތާ، އަޅުގަނޑުމެންނާ ދެކޮޅަށް މަސައްކަތް ކުރެއްވި ބޭފުޅުންނަށް ވެސް އަދި އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުންނަށް ވެސް މިއަދު ވަރަށް ސާފުކޮށް ފެންނަން އޮންނާނެ. ދިވެހިރާއްޖެ މިއަދު މި ހާލަތަށް އަނެއްކާވެސް އަންނަ މަންޒަރު ބަލަން އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުންނަށް ތިބެން ޖެހުމަކީ އެމްޑީޕީގެ ލޮބުވެތި އާންމު މެމްބަރުންނަށް އެހާ ފަސޭހައިން ކެތްކުރެވޭނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެން ރިޔާސީ ކެމްޕޭނުގަ އަމާން ރީތި ދިވެހި ރާއްޖެއަކަށް ދިޔުމަށްޓަކާ އެ ސްލޯގަންގެ ދަށުން މަސައްކަތް ކުރަމުން ދިޔަ އިރުގަ ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލާ އެތައް ބައިވަރު ދޮގުތަކެއް ހަދާ ވެރިކަމަށް ސަވާރުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ އިދިކޮޅު ފަރާތްތަކުން އޭރު ކުރި މަސައްކަތްތަކަށް އެކަށީގެންވާ ޖަވާބެއް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް، އެކަން ސާފުކޮށްދިނުމަށް މަސައްކަތް ކުރެވިފަ ނުވާކަން އަޅުގަނޑު މިއަދު ހިތާމަޔާއެކު ފާހަގަކޮށްލަން. އޭގެ ސަބަބަކަށް ވެގެން ދިޔައީ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅިގެން ދިޔުން، ވެރިކަމަށް މިއަންނަ ފަރާތަކީ ވަރަށް ތެދުވެރި، ވަރަށް އަމާނާތްތެރިވާނެ ބައެއް ކަމުގަ ހީކުރެވިގެން ދިޔުން. އެހެން ނަމަވެސް ހަގީގަތަކީ ދިވެހި ރައްޔިތުންނަށް މިއަދު 10 މަސް ދުވަސް ފަހުން ލޯހުޅުވާލެވުނު އިރުގަ ދިވެހި ރާއްޖެ މިއޮތީ އަނެއްކާވެސް މުޅިން އާ ފެށުމަކުން އެމްޑީޕީ މަގުމައްޗަށް ނިކުމެގެން ވިޔަސް ވެސް އަލުން އަނެއްކާ ރީޖެނެރޭޓް ކުރަން ޖެހިފަ. އެހެންމަ މި ހާލަތަށް ގައުމު ވެއްޓިގެން މިދިޔަ ސަބަބަކީ ހަގީގަތުގަ ދޮގުތަކެއްގެ މައްޗަށް ދިވެހި ރައްޔިތުން ހެއްލިގެން ދިޔުމުގެ ނަތީޖާއެއް ގޮތުން. އަޅުގަނޑު މިއަދު ދިވެހި ރައްޔިތުންނަށް ހަމްދަރުދީވާ ހާލުގަ ހަމަ ބުނެލަން ބޭނުންވޭ. މިއަދު ރައީސް މުއިއްޒު ހޮވުމަށްޓަކާ ވޯޓް ދިން ކޮންމެ މީހަކު އެމީހަކު ލޮލުން ކަރުނަ އަޅާ ހާލުގަ އެބަ ބުނޭ. ދިވެހި ހަމަ ރައްޔިތުންގެ ތެރެއިން ގިނަ މީހުން އެބަ ބުނަމުންދޭ ތިމަންނަމެންނަށް މިކުރެވުނީވާ ކޮސްކަމެކޭ. އެމަ ހަގީގަތަކީ އެމްޑީޕީން އަބަދުވެސް ވިއްކަމުންދިޔަ އެއްޗެއް އެއީ ހަމަހަމަކަމާ، އަދުލު އިންސާފާ، ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތަކާ، އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުން. އެ ހުރިހާ ކަމެއް އަލުން ބަލުން ރައްޔިތުންގެ އަތުން ނިގުޅިގެން މިހިރެގެން ދަނީ. އެމަ މިކަންކަން ބަލާކަން އަޅުގަނޑުމެންނަކަށް ވަކިން ހާއްސަކޮށް ރާއްޖެ ތެރޭގެ ރަށްރަށުގަ ތިބި އެމްޑީޕީގެ ހިތްވަރުގަދަ އާރުކާޓީންނަކަށް ކެތެއް ނުވާނެ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ހަމަ އެދިލަން ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ، މި ޖަގަހަ، އެމްޑީޕީގެ މި މައި ޖަގަހަ އަބަދާ އަބަދު ހުޅުދާންކޮށް ބަހައްޓާށޭ އިނގޭތޯ؟ ހުޅުދާންކޮށް ބަހައްޓާށޭ. މީ ދިވެހި ރައްޔިތުންނަށް ހަގީގީ ހަމަހަމަކަމާ ބޭނުންވާ އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދެވޭނެ ތަނަކީ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހެއް ނޫން، އެމްޑީޕީގެ މި ހަރުގެ މީ މިއަދު އަޅުގަނޑުމެންނަށް ލިބިފައި ހަމައެކަނި ވަސީލަތަކީ. އަޅުގަނޑުމެންނަށް މަގުމަތީގަ ހަރަކާތަށް ދާން އެމްޑީޕީގެ މެމްބަރުންނަށް އަބަދުވެސް ލިބޭ ހިތްވަރަކީ، އިސްލާހީ މަސައްކަތް ފެށިގެން ދިޔައީ އެމްޑީޕީ ހަރުގޭގެ ތެރެއަކުން ނޫން. މަގުމަތިން އެމްޑީޕީ މީހުންނަށް މަސައްކަތް ކުރާނެ ޕްލެޓްފޯމެއް ލިބިގެން ދިޔައީ. އެހެންވީމަ މަގުމަތީ ތިބެގެން ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ އޭރު މަސައްކަތް ކުރަމުން ދިޔައީ. އެ މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން ދިވެހި ގައުމުގަ އަސާސީ ހައްގުތަކާ މިނިވަންކަން ކަށަވަރުވެގެން އައީ. އެހެންމަ އެކަންކަން މިއަދު އަޅުގަނޑުމެން އަތުން ނިގުޅިގެން ދާކަން އަޅުގަނޑުމެންނަކަށް ބަލާކަށް ނުތިބެވޭނެ. އަޅުގަނޑު އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއް ސަބަބަކީ ކައުންސިލްތަކަށް މިހާރު އަތްގަދަ ކުރަން އެ ކުރާ މަސައްކަތް. ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން އެ ކުރާ ބަދަލުތަކާ އެ ގެންނަ ވިޔާނުދާ ބަދަލުތަކުގެ ސަބަބުން ދިވެހި ގައުމަށް ކުރާނެ އަސަރުތަކާ މެދުގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކަންބޮޑުވެގެން ދަނީ. އަޅުގަނޑަކީ ވެސް ފުރަތަމަ އިންތިހާބުވެގެން ދިޔަ ކައުންސިލްތަކުގެ މެމްބަރެއް. އަޅުގަނޑު ހިތުން އޭރުގަ އެމްޑީޕީއަށް އަދި އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު ހިތްވަރަކީ ކައުންސިލްތަކާ އެކުގަ ރަށްރަށުގަ ތިބި ކަތީބުންނަށް އެމީހުން އިހުމާލުވެފަ، ރަށަށް އިހުމާލުވެފަވާ މިންވަރާ އެކުގަ ކޮންމެ އަހަރަކު ދައުލަތުގެ ބަޖެޓުން އެދޭ ކުޑަ އެތިކޮޅު ބަޖެޓު ބާކީ ގޮތުގަ ބާކީ ކުރުމަށް ފަހުގަ އަނބުރާ އަހަރު ނިމުނީމަ ދައުލަތަށް އަނބުރާ ފޮނުވާލާ، އެ ފޮނުވާލުމާ އެކުގަ ރަށަށް އެ ލިބިފައިވާ ނިކަމެތިކަމުން ރައްޔިތުން ސަލާމަތް ކުރަން ކުރެވުނު މަސައްކަތް. ކައުންސިލްތައް އައުމާ އެކުގަ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ހިތްވަރާ އެކުގަ ކައުންސިލްގެ މެމްބަރުން އަމިއްލަ އަމިއްލައަށް ގާނޫނުގެ އިމުގެ ތެރެއިން އެ ގާނޫނީ ލާމަރުކަޒީ ގާނޫނުގެ ހިމާޔަތުގެ ތެރެއިން އެ ކުރެވިގެން ދިޔަ މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މިއަދު ރަށްރަށުގަ އެވަނީ ބޮޑު ތަނުން، ބޮޑު ތަނުން ރަށްރަށް ކުރިއަރަމުން ގޮއްސަ. ރައްޔިތުންގެ ބާރުވެރިކަން މިއަދު އެބައޮތް. އެމަ އެކަންކަން ރައްޔިތުން އަތުން ނިގުޅައިގަތުމަށް ކައުންސިލްގެ ސައިޒު ކުޑަކުރުމަށް ފަހުގަ، ކައުންސިލަށް ދައުލަތުން އެދޭ ބަޖެޓު ކަނޑާލުމަށް ފަހުގަ، އަދި އެސްޖީގެ މަގާމަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މީހަކު ލުމަށް ފަހުގަ، މިކަހަލަ ވިޔާނުދާ ބަދަލުތަކެއް ގެނެސް މުޅި ނިޒާމު ގަޑުބަޑު ކުރުމުގެ ފުރުސަތު ދޭކަން އަޅުގަނޑުމެން ނެތިން. އެކަން އެހިސާބަށް ގެންދާ ކަމުގަ ވާނަމަ، އެމްޑީޕީން ތިބޭނީ މަގުމަތީގަ އިނގޭތޯ؟ މަގުމަތީގަ ތިބެން ޖެހޭނީ. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ، ރަށްރަށަށް ދައުލަތުން އެމްޑީޕީގެ ވެރިކަމުގަ ކައުންސިލްގެ ބަޖެޓަށް ދައުލަތުގެ ބަޖެޓުން 5% ކަނޑައަޅާފަ، އެ ބަހާލާފަ އެދިން އެއްޗެއްގެ ނަތީޖާ މިއަދު ދިވެހި ރައްޔިތުންނަށް އެދަނީ ފެންނަމުން. އަޅުގަނޑު އެ ރަށަކަށް ނިސްބަތްވާ ފޯކައިދޫގަ މިހާރުވެސް 25އަށް ވުރެ ގިނަ ޕްރޮޖެކްޓު ކައުންސިލުން ހިންގަމުން އެބަ ގެންދޭ. އެއީ މި މައި ސަރުކާރާ ނުޖެހި އިނގޭތޯ؟ ގާބިލް ކައުންސިލެއް އޮތްކަމަށް ވަންޏާ، އެބޭފުޅުންގެ ތަސައްވުރުގެ ތެރެއިން ކައުންސިލްގެ އޮނިގަނޑުން ޖާގަ ލިބުނު މިންވަރަކުން ގާނޫނުގެ ހިމާޔަތުގެ ތެރެއިން އެބޭފުޅުން އެކުރައްވާ މަސައްކަތްތައް ވަރަށް ކާމިޔާބުކަމާއެކު ރައްޔިތުންނަށް އޭގެ ފޮނިމީރުކަން ލިބެމުން އެދަނީ. އެހެންމަ އެކަންކަމުން ރައްޔިތުން މަހުރޫމް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދީގެން ނުވާނެ. ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް ދީނާ ގައުމޭ ކިޔާގެން ނިކުންނަ ބައިގަނޑަށް އަޅުގަނޑުމެން މިއަދު ބީރު ކަންފަތެއް ދޭން ޖެހިއްޖެ އިނގޭތޯ؟ ބީރު ކަންފަތެއް ދޭން ޖެހިއްޖެ. ބޭރު ގައުމުތަކުން ކިޔަވައިގެން ތިމަންނަމަކީ ދީނީ އިލްމުވެރިންނޭ ކިޔާފަ މި ގައުމަށް އައިއްސަ ވޯޓުލުމާ މި ޑިމޮކްރަސީގެ ނިޒާމަކީ ހަރާން އެއްޗެއް ކަމަށް ހަދާފަ، މިކަމާ ދެކޮޅަށް ދަރުސްތައް ދެއްވާފަ، އިއްޔެ އިހަށްދުވަހު މުއިއްޒު ގޮވައިގެން ކެމްޕޭނަށް ނިކުމެ ވޯޓުލުމުގެ މުހިއްމުކަމާ، މުއިއްޒު ހޮވުމުގެ މުހިއްމުކަމާ މި ހުރިހާ ވާހަކައެއް ދެއްކީމަ، ދީނީ އިލްމުވެރިންގެ ދެކޮޅު ނުޖެހޭ ސިޔާސަތު އަޅުގަނޑުމެން އެބަ އެނގޭ. ކޮބައިތޯ އަޅުގަނޑުމެންގެ ވެރިކަމުގަ މިތަނުގަ މީ ވަރަށް ފަހަކުން އަޅުގަނޑު ހިތުން ޔޯގާ ސެޝަނެއް ބާއްވައިގެން ނިކުމެގެން މުޅި ގައުމު ހަލަބޮލިކޮށްލި. މި ވެރިކަމުގަ ޔޯގާ ނުކުޅޭތޯ އެކަން ދީނީ ކަމަކަށް ހަދައިގެން މި ބޭފުޅުން އުޅުއްވީ. މީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ. ދެކޮޅު ނުޖެހޭ ސިޔާސަތުތައް މިއުޒިކް ޝޯތަކާ އެއްޗިސް ބާއްވައި ހަރާން ކަމަކަށް ހަދައިގެން އުޅުނު ބޭފުޅުން މިއަދު މުއިއްޒުގެ ކެމްޕޭނުގަޔާ މުއިއްޒު ހޮވުމަށް ފަހުގަޔާ ހުރިހާ ސަކަރާތެއް ޖަހަމުން ދިޔައީ. އެއްވެސް މައްސަލައަކަށް ނުވޭ. އަޅުގަނޑުމެން ރައީސް އިބޫ ސޯލިހުގެ ވެރިކަމުގަ އިޒްރޭލް ޕާސްޕޯޓް މަނާ ނުކޮށްގެން މި ބޭފުޅުން ހީވަނީ ނޯޝަލް އަޅުގަނޑު ދަންނަވަނީ ސަރުބަތު އަރައިގެން އުޅޭ. އެކަމަކު، މިއަދު އެބޭފުޅުންނަށް އެކަމާ ދެކޮޅަށް ބަހެއް ބުނެލަން ނުކެރޭ. މިއަދު މިއޮތީ ޖަމިއްޔަތު ސަލަފުގެ ވެރިކަމެއް. ނިކަން ގޮވާލަބަލަ ބޭން ކުރާ. ޕާސްޕޯޓް ބޭން ކުރަން ގޮވާލަބަލަ. އެކަމެއް ނުކުރެވޭ. އެހެންމާ ދެކޮޅު ނުޖެހޭ ސިޔާސަތަކާއެކު މުނާފިޤުންގެ ސިފައިގަ އަންނަ އިލްމުވެރިންގެ ބަސް އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން އެމްޑީޕީން އަބަދުވެސް ބުނަމުންދާ ވާހަކަޔަކީ، މި ދީނާ ގައުމިއްޔަތޭ މި ކިޔާ ވާހަކަޔަށް އަޅުގަނޑުމެން އެހާ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ސަބަބަކީ ކީއްވެގެންތޯ؟ އެއީ މި ދިވެހި ރާއްޖޭގެ މައިގަނޑު މަސްދަރު ދީނާ ގައުމިއްޔަތު. އެކަމާ ތައާރުޒުވާ ކަމެއް އެމްޑީޕީން ކުރާކަށް ނޫޅޭ. އެއީ އެމްޑީޕީގެ ވެސް މައިގަނޑު މަސްދަރަކީ. އެހެންމަ އެ ތަރަހައިގެ ތެރޭގަ އެމްޑީޕީން ކުރާ މަސައްކަތެއް ކުރަނީ. އަޅުގަނޑުމެން އެމްޑީޕީން މި ދިވެހި ރާއްޖެއަށް ހެޔޮ ބަދަލު ގެންނާތީ، އެއާ ދެކޮޅަށް ވިއްކޭނެ އެއްޗެއް ނެތީމާ، އިދިކޮޅު ފަރާތަކުން ހަމަ ކޮންމެ ފަހަރަކު ދީނާ ގައުމޭ ކިޔައިގެން ވާހަކަ ދައްކަނީ. އެކަމަކު މިއަދު މިއޮތީ އެ ބޭފުޅުން ބަރަހަނާވެގެން ގޮއްސަ. ދެން އިތުރަށް ވިއްކޭނެ އެއްޗެއް ނޯންނާނެ. ދޮގުތަކުގެ ފޮތް އެއޮތީ ބަރުވެފަ. ކިތާބު ތާރީޚުން ނީލަށްވުރެ ކިތާބުލް ބުހުތާނު މިހާރު ފުޅާވެފަ ބޮޑުވެއްޖެ. އެހެންމަ ރައްޔިތުންނަށް އެބަ އެނގޭ މި ވާނުވާ. މިއަދު 10 މަސް ދުވަސް ވީއިރުގަ މުއިއްޒުގެ ސަރުކާރު ފޭލިވެގެން ގޮސްފަވާ މިންވަރު އަޅުގަނޑުމެން ފެނޭ. އެހެންނަމަވެސް އެމްޑީޕީން އަދިވެސް އަޅުގަނޑުމެންގެ އެއްވެސް މީހަކު ރައީސް މުއިއްޒު އިސްތިއުފާއަކަށް ނުގޮވާ. އަޅުގަނޑުމެން އެމްޑީޕީގެ ސިޔާސަތަކީ ގާނޫނީ ވެރިކަމެއް 5 އަހަރު ދުވަހުގެ ދައުރެއް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު އެބޭފުޅުންނަށް ދޭން ޖެހޭނެ. އެހެން ނަމަވެސް، އެ ފުރިހަމަ ކުރުމުގެ ތެރޭގަ ދިވެހި ރައްޔިތުންނަށް މާ ކުރިން ލިބިދީފަވާ ހައްގުތައް ނިގުޅައިގަންނަމުން ދާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް އެކަންކަން ބަލާކަށް ނުތިބެވޭނެ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. އަޅުގަނޑަކީ ވެސް ދާއިރާއެއްގަ އެމްޑީޕީގެ މި އިސް މީހެއް ގޮތުން ތަމްސީލުވަމުންދާ މީހެއް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ތި ހުރިހާ ބޭފުޅުން ރަށްރަށުގެ ޖަގަހަތައް ނިކަން ރަނގަޅަށް ހިންގާލަބައްލަވާށޭ. އެމްޑީޕީގެ ލީޑާޝިޕުން އަންގާ ގޮތަކަށް ދާއިރާތަކުގެ ޖަގަހަތައް ހިންގަން ފަށަން ހިނގާށޭ. ހަރަކާތްތައް އިތުރުކުރަން ހިނގާށޭ. އަންނަން އޮތް 2026 ކައުންސިލް އިންތިހާބު އެމްޑީޕީ ނަގަން ޖެހޭނެ، ނަގަން ޖެހޭނެ. އެކަން ކުރުމަކީ އަޅުގަނޑުމެންނަށް މިއަދު މި ފަނާވަމުން މިދާ ދިވެހި ގައުމު އަލުން ސަލާމަތް ކުރުމަށްޓަކާ، އެނބުރި ވެރިކަމަށް އެމްޑީޕީ ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލާޒިމްވެފަވާ ކަމެކޭ. އެކަން އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ކޮމަންޑޫ ދާއިރާ އިރާދަފުޅު ކުރެއްވިޔާ ހިފަހައްޓަން މަސައްކަތް ކުރާނަން. އަޅުގަނޑަކީ މަރުހޫމް ހުސެން، އެމްޕީ ހުސެން ވަހީދުގެ ފަސްޓް ކަޒިނެއް އަޅުގަނޑުގެ ބޭބެ ހުސެން ވަހީދަކީ. ދާއިރާގަ ހުސެން އެޅުއްވި ފިޔަވަޅުތަކުގެ މަތީގަ، އެ ބިންގަލުގެ މަތީގަ އަޅުގަނޑުމެން ހިނގަމުންދާނަން. ދާއިރާ ރައީސް ޖަލާލްގެ އިރުޝާދުގެ މަތިން، އެމްޑީޕީގެ ލީޑާޝިޕުގެ އިރުޝާދުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކޮންމެ މަސައްކަތެއް އެމްޑީޕީ ދިފާއު ކުރުމަށްޓަކާ އަދި ކައުންސިލްތައް ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން ގެންދާނަން އިނގޭތޯ. ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވަން ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ލިބިދީފަވާ ހައްގުތައް ނިގުޅައިގަތުމުގެ ފުރުސަތު މި ސަރުކާރަށް ނުދެމާ ހިނގާށޭ. ދޮގު ހެދުމުގެ މައްޗަށް މި ސަރުކާރު ބުރަވެފަ މި މިންވަރު އެބޭފުޅުންނަށް އެކަން ވިސްނާދީ، ދިވެހި ރައްޔިތުންނަށް އެކަން އުނގަންނައިދިނުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ހަރަކާތްތައް އިތުރުކޮށް، އެކު އެކީގަ ނިކުމެ، އަޅުގަނޑުމެންގެ ތެރޭ މަދުވެފަވާ އެއްޗަކަށް ނުބަލާ، އަޅުގަނޑުމެންނަށް އިތުރު ކުރެވޭނެ މިންވަރުން އިތުރުކޮށްގެން، އެންމެން އެކުގަ އެކައްޗެއް ގޮތުގަ ނިކުންނަ ހިނގާށޭ. ގެއްލުންވެގެން ދިޔައީކީ އަޅުގަނޑުމެންނަށް ރައީސް އިބޫ ނޫން ގޮތެއް ހަދަން ވެގެން ނިކުތް މީހުން އެކަންޏެއް ނޫނޭ. އަޅުގަނޑުމެންނަސް ގެއްލުން ވެއްޖެ. އެކަމަކު ރައީސް އިބޫ ނޫން ގޮތެއް ހޯދަން ނިކުތް މީހުންނަށް މާ ބޮޑަށް ގެއްލުންވެ އެތިބީ ލޮލަށް ހިނިއަރާފަ އިނގޭތޯ. އެހެންމަ އެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ ގުޅެންވީ ގުޅިގެން އެކައްޗެއް ގޮތުގަ ނިކުންނަންވީ. އޭރުން އެންމެންނަށް ފައިދާ ކުރާނީ. އޭރުން ދިވެހި ގައުމަށް މޮޅުގެން ވާނީ. އޭރުން އަޅުގަނޑުމެންނަށް ވާނީ. އަޅުގަނޑު ދަންނަވާނީ އުޑުގަ ޖެހިފަ ބިމުގަ ޖެހުނަސް ރައީސް އިބޫ ކުރި ފަދަ އޯގާތެރި ވެރިކަމެއް މި ގައުމަކު ނުކުރެވޭނެ. ނުވެސް ނެތޭ ކޮށްފައެއްވެސް. އެއީ ހަގީގަތަކީ. އެ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުންނަށް ހަމަ ދެއްވަން ބޭނުންވާ ހިތްވަރަކީ، ސާބިތުކަމާއެކު އެމްޑީޕީގަ ތި ތިބި ގޮތަށް ތިއްބަވާށޭ. މި 5 އަހަރު ވެސް ނިމިގެން ހިނގާދާނެ. އަޅުގަނޑުމެންނަށް މާ ބޮޑު އެއްޗެއް ގެއްލިގެން ނުދޭ. މޮޅުގެން ހޯދަން އުޅުނު މީހުންނަށް ބޮޑު އެއްޗެއް ގެއްލިގެން ގޮސްފަ އޮންނާނީ. އަޅުގަނޑުމެންނަށް މަގުމަތީގަ ތިބެގެން ދިވެހި ގައުމަށް އަނެއްކާވެސް ރަނގަޅު ގޮތްތަކެއް ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ނިމުނީ. އެހެންމަ އެނބުރި އަޅުގަނޑުމެންގެ ބާރުވެރިކަމަށް، އެމްޑީޕީއަށް ރައްޔިތުންގެ ބާރުވެރިކަން އަލުން އަނބުރާ ހޯދުމަށްޓަކާ ކެތްތެރިކަމާއެކުގަ މި މަރުހަލާ އަޅުގަނޑުމެން ކަޑަތުކޮށްލަން ހިނގާށޭ އެކު އެކީގަ އެއްބައިވަންތަ ބައެއް ގޮތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝުކުރިއްޔާ އަޙްމަދު އަންވަރު. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ގާނޫނު އަސާސީގަ އެވާ އަސާސީ ހައްގުތައް އެ މުޅި ބާބު އެގޮތުގަ ލިޔެވިފާ މިވަނީ އެމްޑީޕީގެ ގަދަ ހިތްވަރާ މިންނެތް މަސައްކަތުން. އެ އަސާސީ ހައްގުތައް ހޯދާ ދިނުމަށްޓަކާ މި ޕާޓީގެ ކިތަންމެ ބަޔަކު، ކިތަންމެ ދަލެއް، ކިތަންމެ ލޮއެއް، އަދި ކިއެއްތަ ފުރާނައެއް ވަނީ ގުރުބާންވެފަ. މީގެން އެންމެ އަސާސީ ހައްގެއް އުނިވުމަކީ ވެސް ކޮންމެ ވެރިޔަކު ރާއްޖޭގެ ވެރިކަމާ ހަވާލުވެ، އޭގެން އަސާސީ ހައްގެއް އުނިކުރާ ހިނދުގަ ނުވަތަ އަސާސީ ހައްގެއް، އެ ހައްގު ފުރިހަމަ މާނާގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުން ނުކުރެވޭ ހިނދު އެމްޑީޕީ އިހްތިޖާޖު ކުރާނެ. އެމްޑީޕީން އެކަމާ ދެކޮޅަށް އަޑު އުފުލާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އާސަންދަ ތައާރަފް ކުރެވުނީ މުއްސަނދިން މަހުޖަނުން ކައިރިއަށް ނިކަމެތި ރައްޔިތުން ސަލާން ޖަހަން ނުޖެހޭ ގޮތް ހެދުމަށް. އެހެންނަމަވެސް އާޚިރުގަ އަނބުރާ މި ސަރުކާރު އައުމަށްފަހުގަ ދިމާވެފާ މިއޮތްގޮތަކީ އާސަންދަޔަށް ދިވެހިން ސަލާން ޖަހަން ޖެހުން. ކޮންމެވެސް މެމްބަރެއް ނުވަތަ ސަރުކާރުގެ މަތީ ވަޒީފާއެއްގަ ހުރި ބޭފުޅަކު ގާތަށް ގޮސްގެން މެނުވީ މިހާރަކު އާސަންދައެއް ނުލިބޭ. 700 ރުފިޔާ، 500 ރުފިޔާ ޑޮކްޓަރަކަށް ދެއްކެނީ. ތިބޭފުޅުން ތެރެ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މިކަންކަން އެނގިވަޑައިގަންނަވާނެ. ރާއްޖޭން ބޭރަށް ފަރުވާއަށް ދާން ޖެހޭ ކަމަށްވަންޏާ ތަނަވަސްކަން ނެތް މީހާ ޕާޓީ ބަދަލު ކުރަން ވެސް އެބަ ޖެހޭ. ކަލޭ މިވަނީ އެމްޑީޕީން ކެނޑިގެން އައިމައޭ އާސަންދަ ދޭނީ. މިތަނަށް އައިސް، މި ހަރުގެއަށް އައިސް، އެމްޑީޕީ އޮފީހަށް އައިސް، މި ޕާޓީގެ މެމްބަރުން އެބަހުރި ބުނެފަ. މީ ދެރަ ކަންތައްތައް. މީ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތެއްގަ ބޭސްފަރުވާއަށް ސަލާން ޖަހަން ޖެހިޔަ ނުދިނުމަށްޓަކާ ގާއިމުކުރެވިފައިވާ އުސޫލުތަކެއް. އެ އާސަންދާގެ އުސޫލު ދާން ޖެހޭނީ އެންމެންނަށް ހަމަހަމަ ގޮތެއްގަ. އެހެންނަމަވެސް މިއަދު ކަން ދިމާވެފަ މިއޮތީ އެހެން ގޮތަކަށް. އެބޭފުޅުން އެ ވިދާޅުވަނީ އާސަންދަ އޭގެ ހައްގުވެރިންނަށް ދެނީ. އޭގެ ހައްގުވެރިންނަކީ ޕީއެންސީތޯ، ޕީޕީއެމްތޯ؟ އެއީ ދިވެހި ރައްޔިތުންގެ ހައްގެއް. ދިވެހި ރައްޔިތުންނަށް އާސަންދަ ދޭން ޖެހޭނެ. އަޅުގަނޑު މިފަހަރު މި ދަންނަވަނީ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރު މާޒް އަޙްމަދު ސަލީމް. މާޒް ސަލީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ޕާޓީގެ ލީޑަޝިޕްގެ ބޭފުޅުން، އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލީހުގެ މެމްބަރުން، ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ އެންމެހާ އާއްމު މެމްބަރުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރާއްޖޭގަ މިހާތަނަށް ވެރިކަން ކުރި އެއްވެސް ބަޔަކު ސަރުކާރެއް އިޝްތިހާރު ކުރަން ކަން ނުކުރާ ވަރަށް މި ސަރުކާރުން މި މީހުން ކުރާ ކަންތައް އިޝްތިހާރު ކުރުމުގެ ކަންކަން އެބަ ކުރަމުންދޭ. ވަރަށް ގިނަ ފައިސާތައް އެއަށް ޚަރަދު ކުރަމުންދޭ އެ އިޝްތިހާރު ކުރަން. އަޅުގަނޑުމެން ކުޑަ މިގޮތަށް ހުރިހާ ކަމެއް ހުއްޓާލާފަ މުޅި ދައުލަތް އަރުވާ ޖަހާފަ މިހާރު މިކުރާ ކަމަކީ ޔޫއެންގަ ރައީސް ދެއްވި ތަގުރީރު ޕްރޮމޯޓް ކުރުމުގެ ކަންތައް. މުޅި ސަރުކާރެއް އެކީ އެއްކޮށް ނުކުމެގެން އެންމެން އެކީ އެކައްޗަކަށް އަނބާ ކިޔާފަ މިހާރު ކުރާ މަސައްކަތަކީ މި ތަގުރީރު ޕްރޮމޯޓް ކުރުން. އެހެންތާ ވާނީ، ރައްޔިތުން ބުނަމުން މިދަނީ 10 މަސް ފުރިގެން ދިޔައިރު ވެސް ދައުލަތަކުން އެއްވެސް ކަމެއް ރައްޔިތުންނަށް ކޮށެއް ނުދެވުނޭ. ދައުލަތުގެ ބަޖެޓުން ވައްކަން ކުރުން، ވައްކަންކޮށް، ދައުލަތުގެ ފައިސާ ރިސޯސް ބޭނުންކޮށްގެން މި ވެރިން އަޗާތެޅުން ނޫން އެއްވެސް ކަމެއް އަދި މިހާތާކަށް ކޮށްފައެއް ނެތޭ. މި މަހުގެ މެދުތެރޭގަ 20 މީހުން ބޮޑެތި ޓައި އަޅާފަ، ކޯޓް ލާފަ، ބޮޑެތި ދަބަސް ހިފާފަ ޗައިނާއަށް ހިނގައްޖެ. އޭގެ ކުރީ ހަފްތާގަ އެތައް ބަޔަކު ރާސް ލާފަ ހަމަ ލަންޑަނަށް ހިނގައްޖެ. އެތައް ބަޔަކު ލަންޑަނަށް ހިނގައްޖެ. ބާކީ ތިބި އެންމެން މިހާރު ތިބީ ރައީސް އަރިހުގަ ޔޫއެންގަ މިހާރު ތިއްބެވި. މި ކުރާ ދަތުރުތަކުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށާ ދިވެހިރާއްޖެ ވީ އެއްވެސް ފައިދާއެއް، އެއްވެސް މަންފާއެއް ނެތް. ސަރުކާރު ހިއްސާވާ ހުރިހާ ކުންފުނިތަކުން ދަނީ ވައްކަން ކުރަމުން. އެ ކުންފުނިތަކުން ފައިސާ ނަގައިގެން، އެ ކުންފުނިތަކުގެ މެމްބަރު، އެ ކުންފުނިތަކުގެ ސީއީއޯންނަށް އަންގާފަ މި އޮންނަނީ، ކޮންމެ ހަފްތާއަކު މި އަދަދަކަށް ތިމަންނަމެންނަށް ފައިސާ ގެންނަން ވާނެ. މިއީ ވައްކަން ކުރުމަށް ދޭ ތަޅުދަނޑިއެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނީ. އެތާގަ ހުންނަ މީހެއް ކާރީގަ މިވެނި އަދަދަކަށް ތިމަންނަމެންނަށް ފައިސާ ގެނެސްދޭން ޖެހޭނެ ސަރުކާރަކުން ބުނީމަ. އާދެ، މި ފައިސާ ގެނެސް ރައްޔިތު މަޖިލީހަށް ތިބި މެމްބަރުން ރުއްސައިގެން މި ވެރިކަން މުއިއްޒު ދަމަހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ސަރުކާރުގެ މިގޮތަށް މި ދެކޮޅު ނުޖެހޭ ގޮތަށް މިކަންކަން ކޮށް، ސަރުކާރުގެ ޚަރަދު ބޮޑުވެގެން ގޮސް، ދެން ހަދާނެ ގޮތެއް ނެތިގެން އިރުއިރުކޮޅާ މިދަނީ ބެންކާ ދިމާލަށް. ގޮސް ބެންކުން މިބުނަނީ ތިމަންނަމެންނަށް ފައިސާކޮޅެއް ދޭށޭ، ބެންކުން ފައިސާ ދެނީ، ދިނީމަ އެ ފައިސާ އަނބުރާއެއް ނުދޭ. އެގޮތަށް ބެންކުން ފައިސާ ނަގާ ނަގާ ބެންކު މިހާރު އެދަނީ ބަނގުރޫޓުވުމާ ދިމާލަށް. މީ ވަރަށް ހިތާމަހުރި ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބޭންކަށް އެފަދަ ގޮތެއް ދިމާ ނުވުން. އެހެންނަމަވެސް، ރައްޔިތުން ނިކަން ރަނގަޅަށް ވިސްނަވާ ތިއްބަވާތި. ކުރީގަވެސް މި ރާއްޖޭގަ ބީސީސީ، ބޭންކް އޮފް ކްރެޑިޓް އެންޑް ކޮމާސް ކިޔާ ބޭންކެއް ދިވެހިރާއްޖޭގަ ހުޅުވި. ހުޅުވައިގެން އަޅުގަނޑުމެން ދިވެހި އެތައް ރައްޔިތުންނެއް އެ ބޭންކަށް ފައިސާ ޖަމާކުރި. ފައިސާ ޖަމާކޮށްގެން ތިއްބާ ހަމަ މިގޮތަށް ބޭންކު ބަނގުރޫޓުވެގެން ގޮސް ބޭންކު ބަންދުކުރި. އަދި އަދަށްވެސް ދިވެހި ރައްޔިތުން އެބަ ހިނގާ އެ ފައިސާ ހޯދަން. އެތައް ބައިވަރު ފައިވާނެއް އެމީހުން ފޫ ވެއްޓިއްޖެ. އެ ފައިސާ ހޯދަން ހިނގާ ހިނގާ އަދި އަދަށްވެސް އެ ފައިސާ ނުލިބޭ. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބޭންކެއްގަ މި ހުންނަ ފައިސާއަކީ އެއީ އެ ބޭންކުގެ ކަސްޓަމަރުންގެ ފައިސާއެއް ހުންނަނީ ބޭންކުގަ. އޭގެ ލޯނު ވެސް މި ދެނީ. އޭގެ އެހެން ކަންތައް ވެސް މި ކުރަނީ. އެހެންމަ އެ ފައިސާތައް ސަރުކާރުން އިރުއިރުކޮޅާ އައިސް ކަރުދާސްކޮޅެއްގަ ޖަހާފަ ދަރަންޏަށް ނަގާފަ އެ ފައިސާ ނުދޭ ކަމުގަ ވަންޏާމު ބޭންކު ކިހިނެއްތޯ ކުރިއަށް ދާނީ؟ ބޭންކަށް ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެހެންމަ އަޅުގަނޑު ރައްޔިތުންނަށް މިރޭ ދަންނަވާލަން ބޭނުން، ތިބޭފުޅުން ބޭންކަށް ފައިސާ ލާފަ ހުރި ފައިސާކޮޅަށް ނިކަން ސީރިއަސް ކަމެއް ގޮތުގަ އެ ފައިސާ ދޭތެރޭ ތިބޭފުޅުން ބައްލަވާ، އެއަށް ފާރަވެރިވެ ތިއްބަވާށޭ. ކުރިއަށް އޮތް ދެތިން މަހެއްގެ ތެރޭގަ ބޭންކު އެދަނީ ބަންދުކުރާ ހިސާބަށް އެދަނީ. އޭގެ ކުރިން ތިބޭފުޅުން ބޭންކަށް ލާފަ ހުރި ފައިސާ ދޭތެރޭގަ ތިބޭފުޅުން ރަނގަޅަށް ވިސްނަވާ އެ ފައިސާއިން ހައްދަވާނެ ގޮތެއް ނިންމުން އެއީ ތިބޭފުޅުން އަތްމަތީގަ އޮތް ކަމެއް. އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން މި އަދާކުރަނީ. އަޅުގަނޑުމެން މިއަދު މިތިބީ ސަރުކާރަކު ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޒިންމާއަކީ މިކަން މިހެން ވާކަން ރައްޔިތުންނަށް ކަންފަތް ބުޑުގަ މި ރަނގަބީލު ޖަހާދިނުން. އެހެންވެގެން ރައްޔިތުން ކަންފަތް ބުޑުގަ މި ރަނގަބީލު އަޅުގަނޑުމެން މި ޖަހާދެނީ. ތިބޭފުޅުން އެނގޭނެ ފައިސާ ނުލިބިގެން ސަރުކާރު ކޮށްފަ ހުރި އެއްވެސް މަސައްކަތެއް، ރައްޔިތުން ލައްވާ ކޮށްފަ ހުރި އެއްވެސް މަސައްކަތަކަށް މި ސަރުކާރަށް އާފަހުން ފައިސާއެއް ނުދޭ. މަސްވެރިން ފައިސާ އެދެނީ ގޮސް ހަޅޭއް ފަޅޭއް ލަވާ މުޒާހަރާކޮށް އެހިސާބުން ފައިސާކޮޅެއް އެދެނީ. އޭގެ އިތުރަށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފައިސާ ހުސްވެގެން ނިކަމެތި ރައްޔިތުންގެ ތެރެއިން ތިބި ވަޒީފާތައް ތިބި، ވަޒީފާގަ ތިބި އެމީހުންގެ މުސާރަތައް ކަނޑާ ކުދިކޮށްފި. ހަމަ އެއާއެކީގަ އާސަންދަ ކަނޑާލާފި. އާސަންދައިން އެތައް ބައިވަރެއް އުނިކޮށްފި. އާސަންދައަށް ދޭންޖެހޭ ފައިސާ ނުދިނުމުގެ ސަބަބުން އެތައް ބޭސް ވިއްކާ ފިހާރަތަކެއް މިއަދު ބަންދު ކުރަމުން އެދަނީ ސަރުކާރުން މި ފައިސާ ނުދީގެން. ދަރިވަރުން ކިޔަވަން ގޮސް އެބަތިބި ރާއްޖޭގެ ދުނިޔޭގެ އެތައް މިތާނގަ އެމީހުންގެ ކޯސް ފީތައް ނުދައްކާގެން އެތައް ބައިވަރު މެއިލެއް ކުރަމުން އެބަދޭ. އަޅުގަނޑާ މިއަދުވެސް ދިމާވި، އޭގެ ދެމީހަކާ ދިމާވި. އެމީހުން މެއިލް ކުރަމުން އެބަދޭ، އެމީހުންގެ ބެލެނިވެރިން އެބަދޭ، މިނިސްޓްރީ ކާރިއަށް ގޮސް އެބަ ތިބޭ. ސަލާން ޖަހާ ބީދާއިން މި ވަނީ ކިހިނެއްތޯ އަހަން. އެކަމަކު އެއިން އެއްވެސް ކަމަކަށް ޖަވާބެއް ނުދޭ، އެއިން މެއިލަކަށް ޖަވާބެއް ނުދޭ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މި ޤައުމުގެ ހާލަތު ހުރިވަރު. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދާދި އިހަށްދުވަހު އަވަށްޓެރި ލަންކާއަށް ދިމާވި ގޮތުގެ ވާހަކަ. އަވަށްޓެރި ލަންކާގައިވެސް ވީގޮތަކީ އެތަން ބަނގުރޫޓުވެގެން އެންމެ ފަހުން ބޭންކުތަކުގަ ހުރި ފައިސާތައް ހިފެހެއްޓި އެމީހުން ތިބީ މަގުމަތިވެފަ. އެހެންވީމަ އެކަން އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅުން ނިކަން ރަނގަޅަށް ވިސްނާފަ ތިބޭފުޅުން އެ ބޭންކަށް ލާފަ ހުރި ފައިސާ ތެރޭ ތިބޭފުޅުން ވިސްނަވާށޭ. އާދެ، މިފަހަރު ދިވެހިންނަށް މި ދިމާވީ ލީބިޔާގަ ރައްޔިތުންނަށް ދިމާވި ގޮތް. އެތަނުގަވެސް ގައްޒާފީ ނޫން ގޮތެއް ހޯދަން ވެގެން ކޮންމެ ތަނެއްގަވެސް އޮންނާނެ އިދިކޮޅު. އިދިކޮޅު މީހުންނާ ގުޅިގެން ބޭރުގެ ފަރާތަކުން އައިސް މުޅި ޤައުމު ހަލާކުކޮށް އެންމެފަހުން ގައްޒާފީ އަވަހާރަކޮށްލީ. މިތަނުގަވެސް އަޅުގަނޑުމެން ތެރެއިން ބަޔަކު ބޭނުންވީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ނޫން ގޮތެއް ހޯދަން ވެގެން މި ގެނެވުނީ ރައްޔިތުން މިއަދު ބުނަމުން މިދަނީ ދެކޮޅުން ކާ ވެނެކޭ. އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް ނޫން. ރައްޔިތުން ބުނަމުން މިދަނީ ދެކޮޅުން ކާ ވެނެކޭ ތިމަންނަމެންނަށް ގެނެވުނީ. ލީބިޔާގަ އެ ގައުމުގެ ރައްޔިތުންގެ ޖީބަށް އެ ގައުމުން ވިއްކާ ތެލުގެ ވަކި ޕަސެންޓެއް ކޮންމެ ދުވަހަކު ވަންނަމުން ދިޔަ. ކާރެއް ގަނެފީވިއްޔާ، އެ ކާރު ގަންނަންދާ ޚަރަދުގެ ދެބައިކުޅަ އެއްބައި ދައުލަތުން ދޭ. އެއާއެކީގަ އެއަށް އަޅާ ފިއުލް ދެނީ ސަރުކާރުން ހިލޭ. އަލަތު ކާވެންޏެއް ކޮށްފިކަމުގަ ވަނީވިއްޔާމު، އެކޮމޮޑޭޝަން ދޭ ފްރީކޮށް. ހަމަ އެއާއެކީގަ 50,000 ޑޮލަރު އެފަރާތަކަށް ދޭ. ފިނިމޫސުމުގަ އެތަނުގެ 80 ޕަސެންޓް ރައްޔިތުން އެކި ގައުމުތަކަށް ދަތުރު ކުރަމުންދޭ. އެހާވެސް މުއްސަނދި އޭރުގަ އެމީހުން. ފެނާ ކަރަންޓާ ބޭސްފަރުވާ އޮންނަނީ ހިލޭ. އެހެން ބަޔަކު ލީބިޔާގެ ބައެއް ރައްޔިތުންގެ ބޮލަށް އެރިގެން، ޗިޕެއް ޖަހައިގެން އެ ސަރުކާރު ބަދަލުކޮށް، ގައްޒާފީ އަވަހާރަކޮށްލީ. މިއަދު މުޅި ލީބިޔާގެ ރައްޔިތުން ގޮވަމުންދަނީ، "We want ގައްޒާފީ" އޭ. އެކަމު ގައްޒާފީ އަވަހާރަވެއްޖެ. ގައްޒާފީއެއް ނުގެނެވޭނެ. ހަމަ އެހެން އަޅުގަނޑުމެން ވެސް ދިމާވެފަ މިއޮތީ. މި ވެރިކަމުގަ އަޅުގަނޑުމެން ތިބެންޖެހޭ ބަލަހައްޓާކަށް 5 އަހަރު ވަންދެން. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މި ދެ ގައުމުގަ ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ލީބިޔާ، މި ލީބިޔާއަށް ކަން ހިނގުގެން އަޅުގަނޑު މި ތަފްސީލް ކޮށްލީ ބޭފުޅުންނަށް. ދިވެހިރާއްޖޭގެ ހަމަ މި ދިޔައީ ހަމަ އެގޮތަށް މި ކަންތައް ހަގީގަތުގަ ވެރިކަން ބަދަލުވެގެން މި ދިޔައީ. މިހާރު ކުޅެމުންދާ ފިލްމަކީ ހާ އަލިފް ބާ ދިމާލުން ބޭރުން ބަންކަރިން ސްޓޭޝަނެއް ހަދައިގެން ތެޔޮ ވިއްކަނީއޭ ކިޔައިގެން ރައްޔިތުންނަށް އޮޅުވާލައިގެން ބޮޑު ފޮރޯޑެއް ހިންގަމުން މިދަނީ. މީވެސް ވަރަށް ބޮޑު ވައްކަމެއް ކުރަމުން މިދަނީ. ދިވެހިރާއްޖެއަށް 400 މިލިއަން ޑޮލަރުގެ ފައިދާ ކޮންމެ މަހަކު ވާނެ ކަމަށް ބުނެ، އޭގެ ތެރޭ ބައެއް ރައްޔިތުން ގަބޫލު ކުރާނެ ދެއްތޯ މިކަހަލަ ވާހަކަ. އެކަމު އަޅުގަނޑުމެންގެ މިއުޅޭ މިކަންކަން ދިރާސާކޮށް ވިސްނާ މީހުންނެއް ގަބޫލެއް ނުކުރާނެ އެ ތެދެއް ކަމަކަށް. މީ ވަރަށް ބޮޑު ވައްކަމެއް ކުރަމުން މިދަނީ. މިކަހަލަ ޕީއާރް ސްޓަންޓެއް ޖައްސާފަ މީ ވިޓޯލްއާ މި މީހުންނާ ދޭތެރޭގަ ހިނގާ ބޮޑު ވައްކަމެއް މިހާރު ހިނގަމުން މިދަނީ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ މީގަ ސަބަބުތަކެއް ހުރީމަ. މިހާރު އެމްޕީއެލްއަކީ ކުރީގަ އެމްއެމްޕީއާރުސީ. އާދެ، އެމްއެމްޕީއާރުސީގެ ވާހަކަ އަޅުގަނޑު ކޮންމެހެން އެތަނުގެ ވައްކަމުގެ ވާހަކަ އެތަނުގަ ތަފްސީލް ކޮށްދޭކަށް އަޅުގަނޑު ނެތިން. އެހެންވީމަ، އެތަނުގަ ވައްކަން ހިނގި ބީދައިން އެމްޕީއެލްގެ ތެރޭގަ މިހާރު ވައްކަން ކުރަމުން އެދަނީ. އެތަނުގަ އެ ހުންނަ ސީއީއޯއަކީ އަބްދުއްރަހީމް ޔުނިވަރސިޓީން ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ބޭފުޅެއް އެތާ އެ ހުންނެވީ. ހިސާބެއް ދިމަލެއް ނުވާނެ. ހަމައެކަނި އެނގިވަޑައިގަންނަވާނީ ވައްކަން ކުރުން. ވައްކަން ކުރުން ނޫން އެއްޗެއް އެއްގޮތަކަށް އެނގިވަޑައިނުގަންނަވާނެ. ދެން ހަމަ އެއާއެކީގަ ރައްޔިތުން ބޮލުގަ ތެއްގޯނި އަޅުވަން ވަރަށް މޮޅުވާނެ. އެއީ އެ ޔުނިވަރސިޓީތަކުން ތައުލީމް ހާސިލު ކުރީމަ ވާގޮތް. ހަގީގަތުގަ ބަންކަރިން ތިމަންނަމެން މިތާނގަ ސްޓޭޝަނެއް ހަދައިގެން ބަންކަރ ކުރަނީ ކިޔާ މި ވާހަކަ ދައްކާއިރުގަ ބަންކަރިން މީ ކޮން ކަމެއްކަން ވެސް ހަގީގަތުގަ މި ބޭފުޅާ އެނގިވަޑައިނުގަންނަވާ. ބަންކަރިން މީ ކިހިނެއް ދުނިޔޭގެ ހިނގާ ކަމެއް ކަމެއް، ދުނިޔޭގަ ކޮން ގޮތަކަށް ކުރާ ކަމެއް ކަމެއް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. ތެޔޮއަޅަން އަންނަ ކާގޯ ބޯޓުފަހަރަށް ތެޔޮ ވިއްކާ އަދި އޭގެން އަންނަ ޕެސެންޖަރުން އެއްގަމުން ބާލަނީ، އެއްގަމަށް ބާލައިގެން އެމީހުންނަށް އެތާ ކުލަބެއް ހަދައިގެން އެމީހުންނަށް ޚިދުމަތް ދެނީއޭ. މި ބޭފުޅާ އެނގިވަޑައި ނުގަންނަވާ ކާގޯ އުފުލާ ބޯޓުފަހަރުގަ ޕެސެންޖަރުންނެއް ނުތިބޭނެކަން. އޭގަ ތިބޭނީ އެ ބޯޓުގެ ކުރޫން ތިބޭނީ. ބޯޓުފަހަރު ތެޔޮއަޅަން ވެގެން، ބަންކަރ ކުރަން ވެގެން އައިސް މަޑުކޮށްލާނީ 3-4 ގަޑިއިރަށް. އެއީ ގާތްގަނޑަކަށް އަޅުގަނޑު މި ދަންނަވަނީ 40,000، 50,000 ޓަނުގެ ބޯޓުފަހަރުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެ ބޯޓުފަހަރު އެތާ މަޑުކޮށްލާފަ ތެޔޮއަޅާލަން ނަގާނީ 3-4 ގަޑިއިރު. އެ 3-4 ގަޑިއިރު ތެރޭގަ ބޯޓުގެ އޯނަރު ބޭނުމެއް ނުވާނެ. ބޯޓުގެ ކުރޫން އެއްގަމަށް ބާލައިގެން ސަކަރާތް ގަންނާކަށް ބޭނުމެއް ނުވާނެ. ބޯޓެއްގެ، ކާގޯ ބޯޓެއްގެ އެންމެ 5 މިނެޓަކީ ނުވަތަ އެންމެ ސިކުންތަކީ ވެސް އެތައް ހާސް ޑޮލަރެއް އެއަށް ޚަރަދުވެގެން ދާ ގަޑިއެއް އެއީ. ދެން ވިދާޅުވި ތިމަންނާމެން ވަރަށް އަވަހަށް އެބަ ހަދަމޭ ބޯޓުފަހަރު މަރާމާތު ކުރާ ތަނެއް ހާ އަލިފާ ދިމާލު އެބަ ހަދަމޭ. އާދެ، އެ ވާހަކަ މި މީޑިއާއަށް އައިމަ އަސްލު އެ ހިސާބުގެ ރައްޔިތުން ވަރަށް އުފާވާނެ، އަޅުގަނޑުވެސް ވަރަށް އުފާވޭ. ބޯޓުފަހަރޭ މި ނިސްބަތްކުރަނީ އަސްލު ހަގީގަތުގަ މާލޭ މުދާ އުފުލާ ބޯޓުތަކަށް. މި ނިސްބަތް ކުރަނީ. އެކަހަލަ ބޯޓުގެ ޝިޕްޔާޑެއް އެތަނުގަ ހެދިދާނެ، ނޫނީ ޑްރައިޑޮކެއް އެތަނުގަ ހެދިދާނެ. އަޅުގަނޑު މި ދަންނަވާ 50,000 ޓަނު، 60,000 ޓަނުގެ ނުވަތަ 100,000 ޓަނުގެ ކޮންޓެނާ ކެރިއާ ޑްރައި ޑޮކް ކުރާނެ އެއްވެސް ފޯމިއުލާއެއްގަ ދިވެހިންނަކަށް އަދިއެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެވަރުގެ ތަނެއް ހެދިދާނެ ކަމަކަށް. އަޅުގަނޑު މި ދަންނަވަނީ ބިލިއަން ޑޮލަރުގެ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ ބިލިއަން ޑޮލަރުގެ ވާހަކަ. އާދެ، ޖިބްރޯލްޓާ ވަދެގެން މެޑިޓަރޭނިއަން ސީ ހުރަސްކޮށްފަ އައިސް ސުއޭޒް ކެނަލުން ވަދެގެން ރެޑް ސީ ޕާސްކޮށްފަ އިންޑިއާ ކަނޑުތެރެއަށް ބޯޓުފަހަރު މި ނުކުންނަނީ. ހަމަ އެއާއެކީގަ ބޯޓުފަހަރު ނުކުމެގެން އައިސް އިރުމައްޗަށް މި ދަތުރު ކުރަނީ. ހަމަ އެއާއެކީގަ ސައުތް ޗައިނާ ސީން އަންނަ ބޯޓުފަހަރު މަލަކާ ސްޓްރޭޓް ތެރެއިން ލައިގެން ބޭ އޮފް ބެންގޯލް ތެރެއިން އައިސް އަޅުގަނޑުމެންގެ ގައުމު ހުރަސްކޮށްފަ މި ދަނީ. މިއަދު ދުނިޔޭގަ ކާގޯ އުފުލާ ކާގޯއެއް މިއޮތީ ވަރަށް ބޮޑު ރިވޮލިއުޝަނެއް އައިއްސަ. ކުރީގަ 80ގެ އަހަރުތަކުގެ ތެރޭގަ، 90ގެ އަހަރުތަކުގެ ތެރޭގަ ބޯޓު ފަހަރުގަ ކާގޯ އުފުލަނީ ބަލްކް ކެރިއަރުގަ، އެއީ އޮއްސާ ކާގޯ. އަނެއް ކާގޯ އުފުލަނީ އެކި އެކި ފޮރިފޮރިގަނޑު ގެންގޮސް ބޯޓަށް އަރުވައިގެން އުފުލަނީ. މިއަދު މިއޮތީ ވަރަށް ބޮޑު ރިވޮލިއުޝަނެއް، ވަރަށް ބޮޑު އިންގިލާބެއް ގެނެއްސަ. އެހެންވެ މިއަދު ކާގޯ މި އެއްތަނުން އަނެއްތަނަށް މި ގެންދަނީ ކޮންޓޭނާ ކޮށްގެން ގެންދަނީ. އެހެންވީމަ އެއްވެސް ބޯޓު ދުއްވާ އޯނަރަކު ބޭނުމެއް ނުވާނެ މަދު ކޮންޓޭނާ ބޯޓަށް ލައިގެން ގެންދާކަށެއް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ 40,000، 50,000 ނޫނީ 60,000 ޓަނު ނުވަތަ 100,000 ޓަނުގެ ބޯޓު ފަހަރެއް މިއަދު އެ ސަރަހައްދުން ހުރަސްކުރަމުން އެދަނީ. އެހެންވީމަ ތިބޭފުޅުން އަމިއްލަފުޅަށް ހިތަށް ގެންނަވާ. 4,000 ޓަނުގެ ތެޔޮ ޓޭންކަރެއް އެތަނުގަ ބާއްވައިގެން މިތަނުން މި ހުރަސްކުރާ ބޯޓު ފަހަރަށް ވިއްކޭނީ ކޮން ތެލެއްތޯ؟ އަޅުގަނޑުމެން އާންމު އަމިއްލަ ފަރުދުން ހަދައިގެން އުޅޭ ކުންފުންޏަކުން އެފަދަ ކަމެއް ކުރީމަ ވަރަށް ބޮޑު ފައިދާއަކަށް ވެދާނެ. އެކަމަކު ދައުލަތެއްގެ ނިސްބަތުގަ މިކަން ކޮށްގެން ކޮން ފައިދާއެއްތޯ މިވަނީ މީގެން؟ އާދެ، އަޅުގަނޑު މިދަންނަވަނީ 40,000، 50,000 ޓަނުގެ ބޯޓެއްގެ ޑެއިލީ ފިއުލް ކޮންސަމްޕްޝަން ރޭޓަކީ 125 ޓަނު އަޅުގަނޑު މިދަންނަވަނީ. އޭގެ ތެލަށް ޚަރަދުވާ މިންވަރަކީ ދުވާލަކަށް 125 ޓަނު ކޮންމެ 24 ގަޑިއިރަކަށް. ހަމަ އެއާއެކީގަ 100,000 ޓަނުގެ ބޯޓަކަށް ދުވާލަކަށް ޚަރަދުވާ ތެލުގެ އަދަދަކީ 250 ޓަނު. އެހެންވީމަ ތިބޭފުޅުން އަމިއްލަފުޅަށް ހިޔާލަށް ގެންނަވާ ކިތައް ބޯޓަށްކަން ތެޔޮ އެޅޭނީ. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ މި ވިޓޯލްއާ ގުޅިގެން ހަގީގަތުގަ ހަމަ ހިނގާ ވަރަށް ބޮޑު ވައްކަމެކޭ މި ކުރަމުން މިދަނީ. މި ބޯޓު ގަތީ ވިޓޯލްގެ ފައިސާގަ. ބޯޓު ގަތީ 5 މިލިއަން ޑޮލަރަށް މި ބޯޓު ގަތީ. މީގެ އުމުރުން 12 އަހަރު ވެ މިއޮތީ، މީގެ ހަލްގެ އުމުރަކީ 12 އަހަރު، މި ބޯޓު ބަންތާ 12 އަހަރު. މި ބޯޓު ގަންނަން ވިޓޯލުން ދެއްކި ފައިސާ އެސްޓީއޯއިން ދައްކަމުން މިދަނީ ބައިބަޔަށް ބަހާލައިގެން 5 އަހަރު ތެރޭގަ. ދައްކާ ނިމޭއިރުގަ ގާތްގަނޑަކަށް 9 މިލިއަން ޑޮލަރު ވަރު އެބަ ދޭ، އެސްޓީއޯއިން އެބަ ދޭ. އެސްޓީއޯއިން އެބަ ދޭ 9 މިލިއަން ޑޮލަރު. އެހެންވީމަ އެ ފައިސާ ދައްކާ ނިމިގެން 5 އަހަރު ދުވަސް ފަހުން ބޯޓު ލިބޭއިރުގަ ބޯޓުގެ އުމުރަކީ 17 އަހަރު. 17 އަހަރު. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އިންޓަރނޭޝަނަލް ސީގަ، އިންޓަރނޭޝަނަލް ވޯޓާގަ ނުވަތަ ބޯޓެއް ރަންކުރެވޭ އުމުރަކީ ސަރވޭ އޮންނަ ގޮތުން 20 އަހަރު ބޯޓެއް ރަންކުރެވޭނީ. 22އަކަށް އަހަރު ބޯޓެއް ބޭނުންކުރެވިދާނެ ސަރވޭޔަރުންނަށް ރިޝްވަތު ދީގެން. އެ ކުރީގަ މިތާ ކޮށްފަހުރި ކަންކަމުގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. އެ 80ގެ އަހަރުތަކުގެ ތެރޭގަ ބޯޓު މި ސަރވޭޔަރުންނަށް ރިޝްވަތު ދީގެން ބޯޓު ފަހަރު ދުއްވާފަ ހުރި. އެހެންވެ އަޅުގަނޑު ވާހަކަ މި ދެންނެވީ. އެހެންވީމަ، ތިބޭފުޅުން ހިތަށް ގެންނަވާ، އަޅުގަނޑުމެން މި ލިބެނީ ބާ ދަގަނޑުގަނޑެއް މީގެން މި ލިބެނީ. އެކަމު ދަގަނޑުގަނޑު ލިބޭއިރުގަ މި މީހުންގެ ޓާމް ހަމަވާނެ. މި އެންމެގެ ޖީބުތައް ހުންނާނެ ފުރިފަ. އެހެންވީމަ، އަޅުގަނޑު ބޭނުންވީ ތިބޭފުޅުންނަށް މި ވާހަކަ ހަމަ ހިއްސާކޮށްލަން ބޭނުންވީ. އެކި ފަހަރު އެކި ވާހަކަ މި ދައްކަނީ މި ބަންކަރިންނޭ ކިޔައިގެން. ހަގީގަތުގަ މީ ހަމަ ވަރަށް ބޮޑު އޮޅުވާލުމެއް. އަޅުގަނޑުމެން ހީކުރީ މުޅި ދިވެހިރާއްޖޭގަ ތިބި ހުރިހާ ސިޔާސީ މީހުން ހާލިފަ މިދިޔަ ހަފްތާގަ ޖަމާކޮށްފަ، ޑްރޯންތަކާ މުޅި ރާއްޖޭގެ މުޅި ދައުލަތުގެ ހުރިހާ މީޑިއާގަ ހުރި ހުރިހާ ކެމެރާތަކާ އެއްޗިހި އެތަނަށް ގެންގޮއްސަ، ތިން ހަތަރު ފްލައިޓް ޗާޓަރުކޮށްގެން އެތަނަށް މީހުން ދިޔާމަ، އަޅުގަނޑު ހަމަ ހީކުރީ، އިނގޭތޯ، އަޅުގަނޑު ހަމަ ހީކުރީ ޔޫރަޕުގެ ކޮންމެސް ކޮންޓެނާ ކެރިއަރެއް އެތަނަށް މަޑުކުރުވައިގެން ތި އުޅެނީ ކަމަށް. ހަގީގަތުގަ ބަލާލިއިރު އެހެނެއް ނޫން މި ވީކީ. ޕެނަމާގަ ރަޖިސްޓްރީ ކޮށްފައި، ދިވެހިރާއްޖެއިން ޗާޓަރ ކޮށްފައި ބޯޓެއް އެއީ މާލެއާ ސިލޯނާ ދޭތެރޭގަ ކޮންޓެނާ ދޭތެރޭގަ ކޮންޓެނާ ގެންގޮސް ގެންނަން އޮންނަ ބޯޓެއް މީ. މިވެސް ޗާޓަކޮށް އޮންނަ ބޯޓެއް. މި ބޯޓު ގެންގޮސް އެތާ ބާއްވާ ހަފްތާ ވަންދެން. ހަފްތާ ވަންދެން ވެހީމަ އަނެއްކާސް ކިހާ ލާރިތޯ މި ދިޔައީ. ޓަކިން އެތާ ބާއްވާފި. އެހެންވީމަ އެތައް ބައިވަރު ލާރިން އަނެއްކާވެސް މީގެން ވެސް މި ހަގީގަތުގަ އެ ގެއްލުން ވެގެން އެ ދިޔައީ. އެތާނގަ އެ ބޯޓެއް ބާއްވައިގެން. އާދެ. އެހެންވީމަ، ވިޓޯލްއާ ގުޅިގެން މި ކުރަމުންދާ ވައްކަން ތިބޭފުޅުން ނޯޓްކޮށް ބާއްވާތި. ހަމަ އެއާއެކީގަ ބެންކް އޮފް މޯލްޑިވްސް މަގުރޫނުން ދާ ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ. އެހެންވީމަ އެއަށްވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުން ނިކަން ރަނގަޅަށް ވިސްނަވާ ތިބޭފުޅުންގެ ފައިސާއާ މެދު ގޮތެއް މިރޭ މިރޭ ނިންމަވާ ތިއްބަވާތި. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީވެ ތި އެންމެ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އަދި ޝުކުރިއްޔާ މާ ސަލީމް. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރު މޫސާ އަލި މަނިކު، މުކޭ. ކޮބާތޭ އޭނަ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން، އަޅުމެންގެ ގައުމީ މަޖިލީހުގެ އެންމެހާ އެކުވެރިން، އަދި އަންހެނުންގެ ރޫހުގެ ބައެއް ބައިވެރިންނާ މި ޕާޓީގެ ދެގޮތެއް ނުވާ ހިތްވަރުގަދަ ފަހުލަވާނުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮންމެ ހަފްތާއެއްވެސް ދިވެހި ރައްޔިތުންނަށް ބައްދަލުވަމުން މިދަނީ ހަގީގަތުގަ ނާއުއްމީދާ މާޔޫސްކަމުގެ ތެރޭގަ. އުއްމީދެއް ހިތާ އުއްމީދު ކުރާނެ ކަމެއްވެސް ނެތް. އުއްމީދެއްކަމަށް ހީވާ ވާހަކަޔަކާ ދޭތެރޭވެސް ކުރާނެ އުއްމީދެއް ނެތް. ދެން މި ހަފްތާގަ އެބަ އުޅެޔޯ ވަޑައިގެން ޔޫއެން ދަތުރުފުޅުގަ އަލަށް ދިވެހިރާއްޖޭގެ ރައީސަކު ތަނަކަށް ގޮސްގެން އުޅޭހެން ހަމަ އާވެގެން ތެޅި ބާލަން. ހަމަ އާވެގެން. އަޅުގަނޑުމެން މި މަންޒަރުތައް ބަލާލާއިރުގަ ހަމަ ބައެއްފަހަރު ހިތަށް އަރާ މީ ދެން ހަމަ ދިވެހިންނަކީ އެއްވެސް އެއްޗެއް ނޭނގޭ ބައެއްކަމަށް ދެކިގެން އުޅޭ އިންސާނެއް ބާއޭ މިހިރަ އުޅެނީ. އެތަނަށް ގޮއްސަ ފުރަތަމަ ހަބަރު ފެތުރީ ދިވެހިރާއްޖޭގެ ރައީސަކު އަލަށް ތަގުރީރު ކުރައްވަނީ. އަނެއްކާ މިރޭ އެމްއެންޔޫގެ ދަރިވަރުންނަށް ޕިއްޒާ ދީގެން އެ ތަގުރީރުގަ ހުރި މޮޅެތި ވާހަކަ އަޑުއަހަން. ހަމަ މިރޭ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް އެ ތަގުރީރުގަ އެމަނިކުފާނު އަތް އުއްކެވި ގޮތާ ދޫފުޅު އެނބުރެއްވި ގޮތުގެ މޮޅުކަމުގެ ވާހަކަ އެތަންކޮޅުކޮޅު ހުއްޓަ ހުއްޓާން ދައްކާ. ދެން މީ ކީއްޔެން އިންސާނުންގެ ތެރޭގަ ރައީސުން މި ރާއްޖޭގަ މި ޒަމާނުގަ އުޅެންޖެހޭ ގޮތެއް ނޫންހޭ އަޅުގަނޑަށް ހީވަނީ. އެތާގަ ދެއްކި ވާހަކައިގަ ބޯހަމަޖެހޭ، ބޯހަމަޖެހޭ އެންމެ ވާހަކައެއް ހަގީގަތުގަ ދެއްކެވޭ ފަލަސްތީނަށް އިޒްރޭލުން ހަދަމުންދާ ގޮތުގެ ވާހަކަ. އެ ވާހަކައިގަ ދެން ދިވެހިން ހިތްހަމަޖެހޭ ގޮތަށް ވާހަކަ ދެއްކި. އެހެންނަމަވެސް، ހަމަ ސީދާ އެކޮޅުކޮޅުން ބަޅުކޮށް ފަލަސްތީނުގެ މައްސަލާގަ އަމަލުތައް ހުންނަނީ. މި ގައުމުގަ އެމީހާޔަށް ކުރެވެން އޮތް ކަމެއް، ރައީސް މުއިއްޒަށް ކުރެވެން އޮތް ކަމެއް ޕާސްޕޯޓް މަނާ ކުރުމަކީ. އެކަން ނުކޮށް އެތަނަށް ގޮސް މުޅި ގައިގަ ފަލަސްތީނު ދިދަ އޮޅާގެން ހުރެގެން އެ ވާހަކަ ދެއްކިޔަސް ބަހާ އަމަލަކާ ދިމައެއް ނުވޭ. ބަހުގަ ޔަހޫދީން ކަމުގަ ފަލަސްތީނޭ ކިޔާ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރު އަޅުގަނޑުމެންނަށް ފެނޭ ފުރަތަމަ ދުވަހުން ފެށިގެން، ފުރަތަމަ ދުވަހުން ފެށިގެން ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލުމުގަ ދީން ވެސް ބޭނުން ކުރެއްވި، ގައުމިއްޔަތު ވެސް ބޭނުން ކުރެއްވި، ދިވެހި ދިދަ ވެސް ބޭނުން ކުރެއްވި. ދެން ކޯޗެއްތޯ ދިވެހި ރައްޔިތުންނަށް ހަރާންކޯރު ނުވެ ގެންގުޅޭނެ؟ ގައުމަށް ބޭވަފާތެރިވެ ގައްދާރުވުމުގެ އެންމެ މަތީ ދަރަޖާގަ އެކަން ކުރައްވަމުން ގެންދަނީ. އަޅުމެންނަށް އެމަނިކުފާނުގެ ފޮތްފުޅެއް ނެރުއްވި ކެމްޕޭން ތެރޭގަ ރައްޔިތުންނަށް ހެއްދެވި ދޮގު އަދި ގަމާރުކަމުން އެކަމެއް ވެސް ކޮށްގެން އެހެރީ. ހުރިހާ ރަށަކަށް ދިޔައިރުގައި ދެއްކި ވާހަކަތައް ހަމަ އަކުރުން އަކުރަށް ލިޔެފަ ކޮންމެސް މީހަކު ބޮލަށް ޗިޕު ޖަހައިގެން ދެން ހަމަ މޮޅު ކަމެއް ކަމަށް ހިތާ އެކަމެއް ވެސް ކޮށްގެން އެހެރީ. އެ ފޮތް ބަލާލީމަ އެނގޭނެ މިދިޔަ 10 މަސް ތެރޭގަ ކުރަން ބުނި ހަމަ އެއްކަމެއްވެސް، އެއްކަމެއްވެސް މިހާތަނަށް ވެފަކާނެ. މުއިއްޒުއަށް އަދި ކުރެވޭނެ ކަމެއްވެސް ނެތް. އެއީކީ ދުނިޔެ ބަލައިގަންނަ މީހެއް ނޫން. މި ގައުމުގަވެސް މިހާރު އެހެރީ ހަމަ ރަނގަޅަށް ފަޟީހަތްވެފަ. ދިވެހި ރައްޔިތުންގެ ތެރޭ މުއިއްޒު ވެރިކަމަށް ގެންނަން މަސައްކަތްކުރި އެންމެ ވަރުގަދަ ލީޑަރަކީ ރައީސް ޔާމީން. ރައީސް ޔާމީން ބުނީ ބޯހަމަޖެހޭ މީހެއް ނޫނޭ. ބޯހަމަޖެހޭ ކަމެއްވެސް ކުރާކަށް ނޭނގޭ، ބޯހަމަޖެހޭ މީހެއް ނޫނޭ. ދެން ތިބި މީހުންނަކީ ރަށްރަށުގަ އެކި އެކި ކޮމިޓީތަކާ އެކި އެކި ނަންނަމުގަ ތިބި ޕީޕީއެމްގެ މީހުން. މިހާރު އެމީހުންނަށް ނުކެރޭ ރައްޔިތުންނާ ކުރިމަތިލާކަށް. ބޯހިއްލާލާކަށް. އެންމެ އިސްކޮށް މަސައްކަތް ކުރި މީހުން އެބަތިބި ފެނަކައިން ވަޒީފާ ދީފަ. 10 މަސް ވީއިރު އެމީހުން އެކުރާ ޝަކުވާއަކީ ހަމަ ކޮންމެ މަހަކު ބުނާއިރު ބުނޭ މާދަން ދާއިމީ ކުރާނަމޭ، އަދިވެސް ނުކުރޭ ދާއިމީވެސް. އެކަކުވެސް މުޅި ދިވެހިރާއްޖޭން އަދި ޕީޕީއެމް މީހުންނަށް ފެނަކައިން ވަޒީފާ ދިންތަނުން އެންމެ މީހެއް އަޅުގަނޑަށް އެނގިގެން ދާއިމީ. އެއީ ކައިރީގެ މަސައްކަތް ކުރި މީހުންނަށް ދޭ ދޯކާ. އެމީހުން ކޮންމެ މަހަކު ލޯނު ނަގަން ވެސް ބޭނުންވޭ، އަނެއްކަމެއް ވެސް ކުރަން ބޭނުންވޭ. އެކަމަކު ދާއިމީ ވަޒީފާއެއް ނެތިގެން އެއްކަމެއް ވެސް ނުކުރެވޭ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ވަކި މީހަކަށް ނޫނޭ ހަރާން ކޯރުވަމުން ދަނީ. މުޅި ދިވެހި ގައުމަށް، ދިވެހި ދައުލަތަށް ޣައްދާރުވުމުގެ އެންމެ މަތީ ދަރަޖައިގަ އެމަނިކުފާނު އެދަނީ އެކަން ކުރައްވަމުން. ދިވެހިރާއްޖޭގަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ކަންބޮޑުވާ މައްސަލައަކީ އިޤްތިޞާދީ މައްސަލަ. އެ މައްސަލާގަ އެކި އެކި ރޭޓިން ދޭ ޖަމިއްޔާ ޖަމާއަތްތަކުން ރޭޓިން ނެރޭ ކޮންމެ ފަހަރަކު ހަމަ ބުނާނެ މި ތަންފީޒު ކުރަން ފެށީމަ ބަރާބަރުވާނެ، ރޭޓިން ރަނގަޅުވާނެ. އަނެއްކާ އެއަށްވުރެ ދަށް އެއްޗެއް ލިބޭއިރަށް ބުނާނެ ހަމަ އެ ވާހަކަ އެއަށްވުރެ ތަންކޮޅެއް ރަނގަޅުކޮށްލާ ބުނާނެ މިފަހަރު މި ފަރަނީ ފަރާތް ރަނގަޅުވާނެ. އެހެން ދަމުން ދަމުން ގޮސް މިހާރު އަޅުގަނޑުމެންގެ ގައުމު ބަނގުރޫޓުވާ ހިސާބަށް ދިޔައިރުގަ އަދިވެސް ހަމަ ތަންފީޒު ކުރުމުގަ ތިބި އެ ކުރާ ކަމެއް ކުރައްވަނީ އާދައިގެ ދެރަ ނިކަމެތި ރައްޔިތުންނަށް. އެމީހުން އެބަ ވަޒީފާ ކަނޑާ. ސަރުކާރުގެ ކުންފުނިތަކުން މުލިއާގެއިން ދެއްވާ ހަދިޔާ ދިނުމަށްޓަކާ ހެސް ކިޔާފަ ވައްކަން ކުރޭ އެބަޖެހޭ. ހަމަ ހެސް ކިޔާފަ އެބަ ވައްކަން ކުރޭ. ފެނަކައިން ވައްކަން ކުރޭ، އެހެން ކުންފުނިތަކުން، އެޗްޑީސީން ވައްކަން ކުރޭ. ހުރިހާ ތަނަކުން މެމްބަރުންނަށް ކޮންމެ މަހަކު ހަމަކުރަންޖެހޭ 3 މިލިއަން ރުފިޔާ ހަމަކުރަން އެބަ ޖެހޭ. އެކަން ކުރުމަށްޓަކާ ވައްކަން އިންތިހާއަށް ކުރަމުން ދާއިރު، އާދައިގެ 10,000 ތިބޭ ވަރުގެ މުސާރައިގެ ތިބޭ އާދައިގެ ދެރަ ނިކަމެތި ރައްޔިތުން ކަނޑާ ގެޔަށް ފޮނުވަމުން ދަނީ. ހަމަ އަނެއްކޮޅުން ސިޔާސީ މީހުންނަށް 30,000، 40,000ގެ ކޮންސަލްޓެންޓުންނޭ ކިޔާފަ ނޫނީ ކޮންމެސް އެހެން ނަމެއް ކިޔާފަ އެބަ ވަޒީފާތައް ދެމުން ދެމުން ދޭ. އެކަމެއް ނުހުއްޓޭ. އަނެއްކޮޅުން އެކި އެކި ނަންނަމުގަ މިނިސްޓަރުންގެ އެކި އެކި ލެވެލް އަޅުގަނޑުމެން އަބަދުވެސް ކިޔާހެން އެ ފެންވަރުގެ މީހުންނާ ވައްތަރު ޖަހާ މީހުންނާ ހުރިހާ ވައްތަރެއްގެ މިނިސްޓަރުން ހަމަ ނެގުން ހަމަ ބަރާބަރަށް ކުރިޔަށް ނުހުއްޓޭ. ދައުލަތުގެ ހަރަދު ކުޑަކުރަން ޖެހޭ އެއްވެސް ދިމާލަކުނެއް ނުކުރޭ. ދިވެހިރާއްޖެ ޓޫރިސްޓުން އަންނަ ވަރަށް ހަމަ އަންނަމުން އެބަދޭ، އިތުރަށްވެސް އަންނަމުން އެބަދޭ. ދެކޮޅެއް ޖައްސާކަށް ނޭނގެ. މި އުޅެނީ ހަމަ ތަނެއް ދޮރެއް ނޭނގި. އާމްދަނީ ލިބޭ ވަރަކުން ލިބޭ. އަޅުގަނޑުމެން މިހާރު ރަށްރަށަށް ދިޔާމަ އެބަ ދައްކާ ދިވެހި ރައްޔިތުން ކޮވިޑު ތެރޭގަ ނުޖެހޭ ހާލު ތިމަންނަމެންނަށް ޖައްސާފި. ކޮވިޑު ތެރޭގަ ނުޖެހޭ ހާލު ޖައްސާފި. މަސްވެރިން އަނެއްކާސް ރުފިޔާ ނުދީގެން، މަސްކޮޅު ކިރާފަ ރުފިޔާ ނުދީގެން، ތެޔޮ ނުދީގެން އެ ޝަކުވާތައް އެބަ ކުރޭ. ދެތިން މަސް ވެއްޖެ މިހާރު އަނެއްކާސް. މީ 48 ގަޑިއިރުގަ، 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދޭން އަދި ޑޮލަރުން ދޭން ބުނި މީހާ. މަސްވެރިންނަށް ކޮންމެ ފަހަރަކު މުޒާހަރާ ކޮށްގެން ފައިސާކޮޅު ދީފަ، ދެން ނިކުމެ ބުނާނެ ތިމަންނާމެން މިހާ ވަރު ދީފީމޭ މަސްވެރިންނަށް. އަނެއްކާ މީ ނިމޭވެސް ކަމެއް ނޫން. އެ ދޭންޖެހޭ އެއްޗެއް ކުރީ ސަރުކާރުގެ އަދަދު މި ސަރުކާރު ހިނގަ ހިނގާއިރުވެސް ހަމަ އިތުރުވަމުންދޭ، އިތުރުވަމުންދޭ. ދަރަނިވެސް ހަމަ އިތުރުވަމުންދޭ. އަޅުގަނޑު ކުރީގަ ހުރިތަން އާރްޑީސީ ނިމުނުއިރުގަ އިންތިގާލީ މަރުހަލާގަ ވިދާޅުވީ 200 މިލިއަން އެބައޮތޭ ދަރަނި. އޭގެ 3 މަސް ފަހުން ވިދާޅުވެއްޖެ 500އާ ގާތްކުރޭ. އަނެއްކާ 9 ވަނަ މަހު ވިދާޅުވެއްޖެ މިހާރު ހުރީ 600 މިލިއަންގެ. އަނެއްކާ އަޅުވަނީ އަޅުގަނޑުމެން ބޮލުގަ. މީހަކަށް ދޭންޖެހޭ އެއްޗެއް ނުދީ، އެ އޮތް ދަރަންޏެއް އޮތްގޮތަށް ބާއްވައިގެން އިތުރަށް ދަރަނި ނަގަންޏާ ހަމަ ދާނީ ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން. އެކަން ނޭނގި ރައްޔިތުންނަށް އޮޅުވާލަން ވެގެން އެ ވާހަކަ ދައްކަން. ހަމަ މަސްވެރިންވެސް ހަދަނީ މިހެން. އަޅުގަނޑުމެން ވެރިކަން ނިމުނު އިރު، މަސްވެރިންނަށް ނުދޭ ފައިސާގެ ގޮތުގަ މިވެނި އަދަދެއް އެބައޮތޭ ކިޔާފަ، އެ އަދަދު ހަމަ ސަރުކާރު ހިނގާވަރަކަށް ހިނގަމުން، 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 ހިނގަމުން އެބަދޭ. އޭރު ދެއްކި އަދަދެއް ނޫން އަނެއްކާ މިހާރު ކިޔަނީކީ. އެ މުޅިން އޮޅުވާލުމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވަޒީރުން ވެސް ގަބޫލެއް ނުކުރޭ އަސްލު މީ ހަލާލުވެރި ކަމެއް ކަމަކަށް. ރައްޔިތުންނަށް އޮޅުވާލައިގެން އައިސް އޮތް ނަހަމަ ވެރިކަމެއް ކަމަށް ގަބޫލު ކުރާތީވެ، އަދިވެސް އެމީހުންނަށް ހީވަނީ ވެރިކަން ކުރަނީ އެމްޑީޕީއޭ. ހަމަ ހީވަނީ. ކުރެވޭނީ ވެސް އެމްޑީޕީއަކަށް އެނގޭތީވެ، އެގޮތަށް ހީވެގެން އެ އުޅެނީ. އަޅުގަނޑު އެހަކަށްދޫކު މި ޔޫއެންގެ ވާހަކައިގަ ދެން ވަރަށް ބޮޑު ކަމަކަށް ވެގެން މިއުޅެނީ ހަމަ މުޅި ގައުމުގަ އީދު ފާހަގަކޮށް ކުލަބޮކި ދިއްލާވަރުގެ ކަމެއް އެމަނިކުފާނު ކުރައްވައި މިއުޅެނީ. އުޅޭއިރުގަ ޕީއެސްއެމުން އެބަ ވަރަށް މޮޅު ކަމެއް ކުރައްވާ. ދެން އިންޓަވިއުއެއް ނެގިއިރު އެބަ އަޅުގަނޑު ދަންނަ އަހައްމަދުބެ ކިޔާ މީހެއް. އޭނާ ރައީސް މުއިއްޒު ދެއްކެވި ވާހަކަ ވަރަށް ބަލާޣަތްތެރިއޭ، ވަރަށް ވަރުގަދައޭ، ހަމަ ފައްކާ ވާހަކަތަކޭ އެހެރަ ވިދާޅުވީ ބުނީމަ އަޅުގަނޑު ގުޅާފަ އަހާލި އެ ހަމަ އަސްލުވެސް އެ ވާހަކަ އަޑުއެހިންހޭ. ވިދާޅުވި އޭނަ ކީވެސް އިނގިރޭސިން ތިމަންނަ ކޯއްޗެއް އެނގޭނެ. ދެން އެމީހުން އައިސް ބުންޏޭ، މިހެން ބުނެބަލާށޭ ބުނީ، ބުނަނީ ދެން ތިމަންނަސް ތާއީދު ކުރާ ޕާޓީއެއް ކަމު ކަމުދާ މީހެއް ނޫނޭ އެއީކީ. ހަގީގަތަކީ މީ މިކަން ހިނގާ ގޮތް. ދެން ހަމަ ޑްރާމާ ކުޅެ ފިލްމު ކުޅުން ފިޔަވާ އިތުރު ކަމެއް ކުރާކަށް ދަންނަ ކުރެވުނު ބައެއްވެސް ނޫން މީއަކީ. އެހެންމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހަމަ އާދޭހަކީ ދަންނަވާލަން ބޭނުންވަނީ. އަޅުގަނޑުމެންނަށް ލައްކަ ގިނަ ބޮނޑި ބޮވިއްޖެ މި ހިސާބަށް އައިރު މި ވެރިކަމުގެ ތެރޭގަ. މަސްވެރިން ބޮނޑި ބޮއެފި، ބަލިމީހާ ބޮނޑި ބޮއެފި، އެދުރުވެރިން ބޮނޑި ބޮއެފި، ސިފައިންނާ ފުލުހުން ބޮނޑި ބޮއެގެން ތިބި. ސިފައިންގެ ތެރެއިން ބޭފުޅުން އެބަ ވިދާޅުވޭ، އެއްވެސް ވެރިޔަކު އެމީހުންގެ ވެރިންގެ ސެކިއުރިޓީ ބަލަހައްޓަން އެ ތިއްބަވާ ބޭފުޅުންނާ ދިމާލަށް ނުބަވައޭ މިވީހާތަނަށް. އެކަމަކު މިހާރު ފާރާ ދިމާލަށް ބަލަހައްޓައިގެން ހުރެފަ ހޭސްއޭ ކިޔާފަ އަޅައިލަވައިގަންނަ ގޮތަށް އެމީހުންނާ ދިމާލަށް ހަމަ ހިތަށް އެރި އެއްޗެއް އެބަ ކިޔާލޭ. މީހާގެ ބުއްދި ގޯސްވެ ގޮސް ހުރި ހިސާބު. އެހެންވީމަ މި ވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ރައްޔިތުން ހަމަ ރަނގަޅަށް ވިސްނާ ފިކުރުކޮށްގެން ތަރުތީބު ކޮށްލީމަ ފުރަތަމަ ދުވަހުން ފެށިގެން އައިސް މިއަދާ ހަމަޔަށް އައިރުގަ މީނާގެ ދޮގާ މަކަރުގެ ތެރޭގަ ޖައްސައިގެން މި ގައުމު ފުނޑާލާނީ ކިހާ ހިސާބަކުންތޯ ތިބޭފުޅުން އަމިއްލައަށް ނިންމަން ވެއްޖެ. ކިހާ ހިސާބަކަށް ގައުމު ގެންދަން ދެންތޯ އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކީ ތިބޭނީ ތިބޭފުޅުން ވިސްނާލަން ވެއްޖެ. މިހާރު އާސަންދަ ދެންމެ އަންވަރު ވިދާޅުވިހެން ސަލާން ޖަހައި ނުލިބޭ. ބެންކޮކަށް ދާން އެއާ އެމްބިއުލެންސޭ ކިޔާ ފޮނިކަނޑާ ފެރި ދަތުރު ރަށަކުން ތެޔޮކޮޅެއް ދަމާލާ ނިންމާލަން މިޖެހެނީ. އެވަރަށް އާސަންދައިގެ ހާލަތު ދަށްކޮށްލާފަ. މަސްވެރިންނަށް ފައިސާ ނުދޭތާގަ އެމީހުންނަށް އެ ވާހަކަ ވެސް ދެއްކޭނެ ގޮތެއް ނެތް. ރަށްރަށުގަ ހުރި އައިސް ޕްލާންޓްތައް ހުއްޓިއްޖެ. ރަށެއްގެ ހިނގާ ޕްރޮޖެކްޓެއް ވެއްޖެ ހުއްޓާލާފި. ހަމައެކަނި ނުކުރާ ކަމަކަށް އޮތީ ދެން އިސްތިއުފާ ދިނުން. ހަގީގަތުން އަޅުގަނޑަށް ހީވާ ގޮތުން ރައީސް މުއިއްޒު އެކަން ވެސް ކުރައްވާނެ. އަޅުގަނޑަށް ދާދި ފަހުން މާރަންދޫގެ ބައި އިލެކްޝަންގަ ޑޮކްޓަރ އަބްދުއްރަހީމާ ދިމާވި. އެމަނިކުފާނު ވިދާޅުވި ހަމަ ރަނގަޅޭ މިހާރު އަޅުމެން މިގެންދާ ގޮތް. އެމަނިކުފާނުގެ އިރުޝާދާ އެކީގަ އިރާދަ ކުރެއްވިޔާ ލަސްތަކެއް ނުވެ މުއިއްޒުގެ ބޯ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ތިރިކުރާނަން. ދިވެހި ރައްޔިތުން އެދޭ ގޮތަށް ދިވެހިރާއްޖެ ހިންގާނެ ވެރިޔަކު ހޯދުމުގެ މަސައްކަތަކީ އެމްޑީޕީން ހުއްޓާ ނުލާނެ މަސައްކަތެއް. ޔޫއެންގެ ތަގުރީރު ބެލުމަށް ކިޔަވާ ކުދިންނަށް ޕިއްޒާ ދޭ ވާހަކަ އަޑު އިވުނީމަ އަޅުގަނޑު ހިތަށް އެރި ކިޔަވާ ކުދިންނަށް ވާހަކައެއް ދަންނަވާނެ. އެމްޑީޕީން މި ރާއްޖެ ބަދަލު ކުރުމަށް ކުރި ދަތުރު އެއީ ވަރަށް ޝައުގުވެރި ދަތުރެއް. އެ ދަތުރުގެ ފިލާވަޅުތައް ދިރާސާ ކޮށްލާ، ދިވެހި ރައްޔިތުންނާ ހިސާބަށް އަންނަން އޮތް ޖީލުތަކަށް ގެނެސްދިނުމަށް ދަރިވަރުން މަސައްކަތް ކުރުމަކީ، ހާއްސަކޮށް ޕޮލިޓިކަލް ސައިންސް ކިޔަވާ ކުދިން މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް ބޭނުންތެރި ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އަދި ހަމަ އެ މުތޯލިއާ ކުރާއިރު، ދިރާސާ ކުރައްވާއިރުގަ، މިހާރު ވެރިކަމަށް އައިސް މިހިރަ މީހާގެ ސިޔާސީ ހަޔާތް ދޯކާ ދިނުމުގަ އަނބުރާލި ގޮތް އެއީވެސް ހަމަ ދިރާސާ ކުރަން ވަރަށް ރަނގަޅު ކަމެއް. ފުރަތަމަ ފެށީ ކޮން ތަނަކުން ކަމެއް އަޅުގަނޑަކަށެއް ނޭނގެ. އަޅުގަނޑަށް ދަންނަ ގޮތުގަ އެންމެ ފުރަތަމަ ސިޔާސީ މަސައްކަތް ފެށީ ޝޭހު އިމްރާނާ އެކީ. ޝޭހު އިމްރާނާ އެކީގަ އަދާލަތުން ފެއްޓެވި މަސައްކަތް ވަޒީރުކަން ލިބުނީމަ އެތާގަ ދެމިހުންނަން ވެގެން އެމްޑީއޭއަށް ބަދަލުވެލެއްވި. އެއަށްފަހު އަނެއްކާ މޭޔަރުކަން ހޯދަން ވެގެން ޕީޕީއެމަށް ބަދަލުވެލެއްވި. އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާކަން ހޯދަން ވެގެން ޕީއެންސީއަށް ބަދަލުވި. ސިޔާސީ ޕާޓީތަކަށް ވެސް ހަގީގަތުގަ ހަމަ ހުތުރެއް. އެހާ ފަސޭހައިން މިހެން އައިސް ޖެހިގަންނަ ވާލެއް ކަހަލަ އެއްޗެއް. ދެން މީހެއް ނުވާނެ އަޅުގަނޑުމެން ބޮޑުކުރާކަށް. އޭގެ ނަތީޖާ އަސްލު ރައީސް ޔާމީނު ވެސް މިހާރު އެ ތަހައްމަލް ކުރަމުން ގެންދާ. އެމަނިކުފާނަށް ޖައްސާފަ ހުރި ހާލު އަޅުގަނޑުމެން ދެން އަބަދުވެސް ވާދަވެރިން. އެހެންނަމަވެސް އެމަނިކުފާނު ސަލާމަތް ކުރަން އިންޑިއާ އައުޓް ޖަހައިގެން ހަރާ ހުކުން ޖަހައިގެން އައި ބަޔަކު މިއަދު އެ ކަންކަން ކުރާ ގޮތް ހަމަ ކިޔަވާ ކުދިން ރަނގަޅު ދިރާސާ ކޮށްލަން. އަދި އޭގެ ސަބަބުން ގައުމަށް ލިބުނު ގެއްލުން ރީތިކޮށް ރަނގަޅަށް ހިނގަ ހިނގާ އޮތް ގައުމެއް، އިޤްތިޞާދު މައްޗަށް ޖެހެމުން، މައްޗަށް ޖެހެމުން އައި ގައުމެއް. އޭގެ 9 މަސް ފަހުން، 9 މަސް ފަހުން ހުރިހާ ކަމެއްގެ ފެހި ސިގްނަލް މުޅި ގާވަށައިން އަޅައަޅާ އޮއްވާ އައިސް ވެރިކަމަށް އަރާފަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ވައްޓާލާފައި ހާލަތާ މިކަންކަން ދިރާސާ ކޮށްލީމަ ތިބޭފުޅުންނަށް އެއްކަމެއް އެނގޭނެ. އެކަމަކީ މިއްޔަކީ މި ރާއްޖޭގެ ވެރިކަން ކުރޭވަރުގެ ގާބިލް ތަންދޮރު ދަންނަ މީހެއް ނޫންކަން. އެ ކުޅަދާނަކަމެއް އެ ސިކުނޑިއަކު، ޑޮކްޓަރު ކިޔަސް އެ ސިކުނޑިއަކު ދިވެހިރާއްޖެ ހިންގުމުގެ ގާބިލުކަމެއް، މެނޭޖް ކުރުމުގެ ގާބިލުކަމެއް ނެތްކަން ތިބޭފުޅުންނަށް ރަނގަޅަށް ސާފުވާނެ. ރަށްރަށް ހުއްޓިއްޖެ. މުޅި ރާއްޖެ ހުއްޓިއްޖެ. ނުހުއްޓޭ އެއްޗަކަށް ހަމައެކަނި އޮތީ މި ހިނގާ ބޭކާރު ހަރަދުތައް، ކުރާ ދަތުރުތައް. އެނޫން ހުރިހާ ކަމެއް ދިވެހިރާއްޖޭގަ ހުއްޓިފަ އޮތީ. މެދުފަންތީގެ ވިޔަފާރިތަކާ ކުދި ވިޔަފާރިތައް އެއްކޮށްހެން ފުނޑިއްޖެ. އެމީހުން ކުރާ ޝަކުވާ އަޅުގަނޑުމެންގެ އިރުގަވެސް ބައެއް ޕޭމަންޓްތައް ނުހެދި ދިޔާމަ ވަރަށް ގިނަ ޝަކުވާ އާދޭ، އާދައިގެ މެދުފަންތީގެ ވިޔަފާރިތައް. އޭރުވެސް އަޅުމެން ދަންނަވަމުން ދިޔަ މިހާރަށް ވުރެ މާ ބޮޑަށް ގޯސްވާނެ، މިހާރު މިލިބޭ އެތިކޮޅުވެސް ނުލިބޭނެ މުއިއްޒު އައިމަ. ހަމަ އެހެންވެގެން މިއުޅެނީ. މިހާރު ނުދޭ އެކައްޗެއް ވެސް. ދައުލަތުން ރައްޔިތުން ފެލަންވެގެން، ރައްޔިތުން އަތުގައި ފައިސާ ފޮތި ހޯދަންވެގެން މީރާއިން ފަހަތުން ދުވާއިރުގަ، ދައުލަތުން ރައްޔިތުންނަށް ދޭންޖެހޭ ފައިސާގެ އަދަދު އެބަހުރި މާ ބޮޑުތަން. މާ ގިނަ ފައިސާއެއް. އެ ފައިސާގެ ވާހަކައެއް ނުދައްކާ، އެ ފައިސާ ރައްޔިތުންނަށް ދޭކަށްވެސް އަދި ރައްޔިތުންނަށް ހޯދޭނެ ގޮތެއް ވެސް ނޯވޭ. ކޯޓުތަކުގެ އެތައް މައްސަލަތަކެއް ނިންމާފި ރައްޔިތުންނަށް ދޭންޖެހޭ ފައިސާ މި ވެރިކަމުގަ ނުދީގެން ނިންމިއިރުގަ އަދި އެކައްޗެއް ވެސް އެކަކަށް ކޯޓުގެ ހުކުމާ އެއްގޮތެއް ނުދޭ. ނުދެނީ ދޭނެ އެއްޗެއް ނެތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނޭ މިދެންނެވިހެން ބޭކާރު ހަރަދު، އިސްރާފު އިންތިހާއަށް އެބަދޭ. ދައުލަތުގެ އެއްވެސް ކަމެއް ސިއްރު ނުކުރާނަމޭ ވިދާޅުވެ އައި މީހުން. އެއީ އިންޑިއާގެ އެގްރިމެންޓްތަކާ މި ހުރިހާ އެއްޗެއް ހާމަ ކުރާނަމޭ، ސިއްރު ކުރަން އޮންނާނެ ސިއްރު ކަންކަން ކުރަންޏާތާ ކިޔާފަ ވެރިކަމަށް އައި މީހެއް ރައީސް މުއިއްޒަކީ. މިއަދު ސިއްރު ނޫން އެކައްޗެއް ވެސް ނެތް. ސަރުކާރުގެ ސިޔާސީ މަގާމްތަކުގެ އަދަދަކީ ބޮޑުވެގެންވާ ސިއްރެއް. މިމީހުންނަށް ކުރާ ޚަރަދުތަކަކީ އެއީ ބޮޑެތި ބޮޑެތި ސިއްރު. އެއްކަމެއް ވެސް ހާމަ ކުރެވޭ ގޮތަކަށެއް ނޯވޭ. އަދި ބަންކަރިން، ދެން ބަންކަރިންގެ ވާހަކަ މިތާގަ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެއްޖެ. ބަންކަރިންނާ ހަމަ އަޅުމެން އެއްކަލަ އެއާ އެމްބިއުލެންސާ އަޅުގަނޑު ފެންނަނީ އެއްދިމާލަކުން އުދުހިފަ އެކަން ވެސް ނިމިދާނެ ކަމަށް. ހަމަ އެއްފާޑުގެ ކަންކަން މި ކުރަމުން ދަނީ. ބޯ ހަމަ ޖެހޭ މީހަކު ދައްކާ ކަހަލަ ވާހަކައެއް ކުރާ ކަހަލަ އެއްވެސް ޒާތުގެ ކަމެއް ނުކުރޭ. އެހެންވީމަ ދިވެހި ރައްޔިތުން މިހާރު ވިސްނާލަންވީ ތިބޭފުޅުންނަށް އެމްޑީޕީގެ މިދިޔަ ވެރިކަމުގަ ކޮވިޑާ އެކީގަ ކުރަން ޖެހުނު ތަހައްމަލް ނުވަތަ އުފުލަން ޖެހުނު އުނދަގޫ، އެ އުނދަގުލާ މިހާރު ތިބޭފުޅުންގެ ދިރިއުޅުމާ އަޅާ ކިޔާފަ ފަސޭހައީ ކޮން ބައެއްގެ ވެރިކަމުގަތޯ މިކަންކަން މެނޭޖު ކުރަން ތިބޭފުޅުން ވިސްނުން ގެންގުޅުއްވާލާށޭ. ވިސްނުން ހިންގާލީމަ އެނގޭނެ އަޅުގަނޑުމެންނަށް ކޮންމެ ވެރިކަމެއްގަވެސް އެމްޑީޕީއަށް އެބަ ދިމާވޭ ކޮންމެސް ކަހަލަ އިޤްތިޞާދީ ދަތި ހާލަތެއް، މުޅި ދުނިޔެއަށް އަންނަ ހާލަތެއް. އެ ދެ ހާލަތުގަ ހަގީގަތުގަ ދިވެހި ރައްޔިތުންގެ ނަސީބު އެއީ އެމްޑީޕީއަށް އެވަގުތު ވެރިކަމުގަ އޮވެވުން. އެހެން ނޫންނަމަ މިމީހުން ގައުމު ފުނޑާލާނީ ކިހާ މިންވަރަކަށް ކަމެއް އަޅުގަނޑުމެންނަކަށެއް ނޭނގެ. އަޅުގަނޑުމެން އެއްކޮށް ގައުމު ހަލާކުވިޔަ ނުދީ މެނޭޖު ކޮށްފަ އަނެއްކާވެސް މި ގައުމު އަނބުރާ ރައްޔިތުންނާ ހަވާލު މި ކުރަނީ. ނުވަތަ އެހެން ބަޔަކާ ވެރިކަން ހަވާލު ކުރަނީ. މިބޭފުޅުންގެ ވިސްނުމަކީ ރައްޔިތުން ދޫކޮށްލާފަ ނުވަތަ ރައްޔިތުން ނިކަމެތިކޮށްލާފަވެސް އެމީހުން ސަލާމަތުން ދިޔުން. ގައުމު ސަލާމަތް ކުރުމެއް ނޫން. ހަމަ އެމީހުން ސަލާމަތްވުން، އެމީހުންގެ ދަތުރުތައް ކުރެވޭނެ ގޮތްވުން، އެމީހުންގެ ކައިރި މީހުންނަށް ވަޒީފާ ދިނުން. މިހާރުގެ ސިޔާސީ އެންމެންނަށް ކުރަންޖެހިފައި ހަމައެކަނި މަސައްކަތަކީ ނުވަތަ ހިންގަންޖެހޭ ޕްރޮޖެކްޓަކީ ޕީއެންސީއަށް ކޮންމެ މީހަކު 10-15 މީހުންގެ ސޮއެ ހޯދުން. އެއީ ދިވެހިރާއްޖޭގެ މިވަގުތު ހިނގާ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކީ. އަޅުގަނޑު ބަލަން ކޮން އިރަކު ކޮން ކަމެއްތޯ ހިނގަނީ މިހެން ޕޯޑިއަމަށް އަންނަ ޖެހޭ ކޮންމެ ފަހަރު. ބަލާލާއިރުގަ މިވަގުތު ދިވެހިރާއްޖޭގަ ހިނގާ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކީ ޔޫއެންގަ އެމަނިކުފާނު އެ ދެއްކެވި ތަގުރީރުގެ ވާހަކަ. ދެވަނައަށް ހިނގާ ކަމަކީ ޕީއެންސީއަށް މިހާރު ސިޔާސީ މަގާމުގަ ތިބި ހުރިހާ އެންމެ 10-15 މީހުން ހޯދުމަށް ހިނގާ ބޮޑު ޕްރޮޖެކްޓް. މިނޫން އިތުރު ކަމެއް ނުހިނގާ. ދެން އެމަނިކުފާނު ޔޫއެންއަށް ވަޑައިގެން އެތާގެ ދޮރުކޮޅު މައްޗަށް ވަޑައިގެން ނޫސްވެރިއެއްހެން އަނެއްކާވެސް ނޫސްވެރިގެ ރޯލް އަދާކުރާތަން ފެންނަމުން މިދަނީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ދައުލަތް ދައުލަތެއް ގޮތުގަ ހިނގާނެ ދުވަހެއްގެ އުއްމީދުގަ އަޅުގަނޑުމެން މިތިބީ. އެމަނިކުފާނަށް އަދިވެސް އަޅުގަނޑުމެން ދޭނެ ނަސޭހަތަކީ ޑޮކްޓަރ އަބްދުއްރަހީމް ވިދާޅުވާހެން އަދިވެސް ރަނގަޅުކޮށްލާނެ ފުރުސަތު އެބައޮތޭ، ރަނގަޅުކޮށްލައިގެން ގައުމާއެކީ ކުރިއަށް ދާށޭ. އަޅުގަނޑުމެން އެނޫނިއްޔާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ސިޔާސީ މަސައްކަތް މިއަށްވުރެ ބޮޑުތަނުން ގިޔަރު ކުރިއަށް ޖައްސާނަން. އެ މަސައްކަތުގަ ދިވެހި ރައްޔިތުންނާއެކީގަ މި ޕާޓީ ދެމި އޮންނާނެ. އެއީ ގެދޮރުވެރިން ކަމުގަ ވީނަމަވެސް، މަސްވެރިން ކަމުގަ ވީނަމަވެސް، އަދި އެއީ ކިޔަވާ ކުދިން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ތިބޭނީ ދިވެހި ރައްޔިތުންނާއެކީގަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި އެދޭތަން އަޅުގަނޑުމެންނަށް ހޯދޭނެ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝުކުރިއްޔާ މޫކޭ. މޫކޭ ވިދާޅުވި ފަދައިން ރާއްޖޭގަ ހިނގާ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކީ މިހާރު ޔޫއެންއަށް ކުރައްވާ ދަތުރުފުޅު ރައީސުލްޖުމްހޫރިއްޔާ. އެ ވާހަކަ އަޅުގަނޑު މިހެން މި ދަންނަވާލީ، 80ގެ ކުރީކޮޅުގަ އެ ކުރެއްވި ކިއުބާ ދަތުރުފުޅު، ރައީސަށް ކުރެއްވި ކިއުބާ ދަތުރުފުޅުގަ އެ ލަވަ 35 މިނެޓު 37 ސިކުންތުން ނިންމާލެވުނީ. 19 ވަނަ މިނެޓުގަ ކިއުބާއަށް ލެފުނީ. މާނައަކީ ބޯޓު ޖެއްސުނީ 19 ވަނަ މިނެޓުގަ. އެހާ ބައިވަރު ކަންތައްތައް 80ގެ އަހަރުތަކުގަ ވެސް ރައީސަށް ކުރައްވާފަ ވަނިކޮށް، ރައީސް މުއިއްޒު އަދި މާ ބޮޑުކޮށް އަޅުގަނޑުމެންނަށް މި ފެނުނީ ޔޫއެން ދަތުރުފުޅު. އެ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަ މި ކުރެވުނީ ޓީވީން ބަލާއިރުގަ ވޯލްޑް ކަޕް، ދުނިޔޭގެ ތައްޓަށް ކުޅޭ ފުޓްބޯޅަ މުބާރާތް ޕީއެސްއެމުން ގެނެސްދޭ އިރުގަ އެ ގެނެސްދޭ ކަވަރޭޖް، ޕްރީ ޝޯ، ހާފް ޓައިމް ޝޯ، އެކްސްޓްރާ ޝޯ، އެހެން ގޮސް އެކި އެކި ބޭފުޅުން އެ ދެއްކެވި ވާހަކަތައް މި މޫކޭ ވިދާޅުވި ފަދައިން އެތަނުގަ މުއިއްޒު ނުދައްކަވާ ވާހަކަ ވެސް، އެތަނުގަ މުއިއްޒުގެ ހިތަށް އެރާނެ ކަމަށް ބައެއް މިނިސްޓަރުން ވިދާޅުވެފައި ހުރި، ހިތަށް އަރުވާލައްވާފަ އަދި ވިދާޅު ނުވެ ހުރި އެއްޗެހި ވެސް. މިފަދަ ގޮތަކަށް އެ ދަތުރުފުޅު އެ ގެނެސްދެމުން ގެންދަވަނީ. އަޅުގަނޑު ހިތަށް އެރި ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮން ކަމެއް ހެއްޔޭ؟ ކޮން ކަމެއް ހެއްޔޭ؟ ރާއްޖޭގެ ކިތައް ރައީސުން ތިޔަ ބޭރު ގައުމުތަކަށް ގޮސް ތަޤުރީރު ކުރައްވާ، ޗެމްޕިއަންކަން ހޯދާ، އެވޯޑް ހޯދާފަ ވަނީ. ރާއްޖޭގެ ރައްޔިތުން މާ ބޮޑު ކަމަކަށް ހަދާގެން ނުވޭ. މުއިއްޒަށް އެއްވެސް ކަމެއް، ރާއްޖޭގެ ތަރައްޤީގެ އެއްވެސް ޕްރޮޖެކްޓެއް ރާއްޖޭގެ ރައްޔިތުންނަށް ހިތްހަމަޖެހޭ، ރާއްޖޭގެ ރައްޔިތުންނަށް ލާބަހުރި ކަމެއް ނުކުރެވުނީމަ، އަމިއްލައަށް މެޑެލް ޖައްސަވަން ދަތުރުފުޅެއް ޕްރޮމޯޓް ކުރަމުންދާ ތަން އަޅުގަނޑުމެން ފެންނަނީ. މިރޭ ހަރުގެ ޖަލްސާއަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް އަދި މި ޖަލްސާ ދުރާ ގާތުން ބެއްލެވި އަދި އަޑުއެއްސެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ ތިބޭފުޅުންނަށް ތައްޔާރުކުރެވިފައިވާ ބޮނޑިބަތް ސްޕޮންސަރ ކޮށްފައިވަނީ ހުޅުމާލޭ މެދުދާއިރާ.